Manali Dain Dita Ji Nyao U Myo Ne Nyao U Myo Tande Ho De Dhamma Dana Lu Shin Mya Phit Ja Le Da Ka Ji U Ko Ji Dhamma Ji Dokhin Te Wen Tami Mat Danda Ko Ji Ko Aung Aung Mak Khain Sa Ko Ji Mi Mat Chit Khun Chu Ne Wanda Mya Mita Zuru Ga ยศวาพยาเยเดียดีตนาโรมยากุนายุจินยูปีโรกุตุกองมุตุบาสิจิอัลลุงาหิมยเดจิเวจตุพิเศษพิโลเซียนจิมบะอันเดตมาดานาเดียเวตเวมาเบตบังตุรกองโลกุอุจโนตีนิญญาปาเดียโฮมาเลสุลุชิยะตมาบาราบาลีโรปุพพาเวมาลาชิเร ปาวิยกะลุอมีญะเดตะกะดงเนี่ยปัตตะปีรอไอ้ตะกะดงโกจีญูโกกวยเดตะกะมาจีโกอะจองปิ่วปิ่วเมสวาพะยาฮ้อจ้าดอมูเกเดเตยากาถาตะบုတ်สิบาเดไอ้ตะกาถากะลีโกอะฉีคันปิ่วปะมาลูคองเซนลีตะปิ่วเปตะบองตุรกองโนโกติกินิญะอุเซนโนเปียวตั๋วโพสีเซนทาบาเดเตยากองซีกะตุอะจองโกอะจองเน ပြောကြည့်စမ်းမအောင်ဗျာသူအကြောင်းကိုအကြောင်းမိမိတို့ရဲ့အတွေ့အထိမှာသူတစ်ပါးရဲ့အကြောင်းတွေကိုတွေ့ပြီးတော့အချိန်ဤအချိန်ကုန်ခဲ့တဲ့ကာလတွေများလာပါပြီသူတစ်ပါးရဲ့အကြောင်းတွေကိုတွေ့ပြီးတော့အကုသိုလ်ဖြစ်ပေါင်းလဲများလာပါပြီသူတစ်ပါးရဲ့အကြောင်းတွေကိုတွေ့ပြီးတော့မိမိတို့ရဲ့အဖို့တန်တဲ့အချိန်ဤ အဖို့တန်တဲ့လောက်ရမယ်အလုပ်တွေလစ်ဟင်းခဲ့ပေါင်းလဲများလာပါပြီတကယ်တွေးရမယ်ကိုယ့်အတွက်အရေးကြီးတဲ့ကိုယ့်အကြောင်းကိုတွေးဖို့ကြတော့အချင်းယူရကောင်းမှမသိတွေးရကောင်းမှမသိကိုယ့်အကြောင်းကိုနားလဲရကောင်းမှမသိပဲနဲ့နေခဲ့ရတဲ့အချိန်တွေလည်းများခဲ့လာပြီအဲ့ဒီတော့မြတ်စွာဘုရားရဲ့အလိုအားလျော်စွာ လောကမှာလူရလို့ဖြစ်လာရင်ကိုတယောက်တည်းရှင်တန်လို့ရတာမဟုတ်ဘူးလေကိုပတ်ဝန်းကျင်မှာတပါးသောသူတွေဆိုတာပုံသဏ္ဍာန်အမျိုးမျိုးနဲ့ရှိမနေဘူးလားရှိနေတယ်ဒါတွေသမီးတွေမြေးတွေမြစ်တွေရှိမယ်မိတ်ဆွေအပေါင်းအသင်းတွေဆွေမျိုးတွေရှိမယ်ပတ်ဝန်းကျင်လူသားတွေရှိမယ်ကိုကလွဲရင်တခြားသောသူတွေဟာသူတစ်ပါးပဲမဟုတ်လားအေးအဲ့ဒီလိုမိမိနဲ့သူတစ်ပါးနှစ်ဦးသားရှိကြတဲ့အခါကာလမှာ သူတစ်ပါးအကြောင်းနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုစဉ်းစားသင့်တယ်လဲကိုယ်အကြောင်းနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုစဉ်းစားသင့်တယ်လဲဆိုတာလေးနဲ့ပတ်သက်ပြီးတော့ဘဝမှာအင်မတန်လဲအရေးပါတယ်လက်တွေ့လဲအင်မတန်ကြတယ်လို့ဦးဇင်းတို့ယူဆတဲ့အတွက်ကြောင့်မိမိတို့ကိုမိမိတို့ချမ်းသာခြင်းကြတယ်ဆိုရင်ဘုရားရှင်ကိုတော်မြတ်ရဲ့တပါးသောသူတွေနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုနှလုံးသွင်းရမယ် မိမိနဲ့ပတ်သက်ပြီးတော့ဘလို့နှလုံးသွင်းရမယ်ဆိုတဲ့ဆုံးမတော်မူချက်ကလေးကိုပြောခြင်းတဲ့အတိပ္ပယ်လေးကတော့နည်းနည်းလေးပဲဒါပေမဲ့အင်ပတန်အရေးကြီးတယ်လို့ထင်တယ်သူအကြောင်းကိုအကြောင်းမြတ်စွာဘုရားဟောထားတဲ့တရားဒေသနာတော်တွေဟာကာယကံမှုနဲ့ပတ်သက်ပြီးတော့ဟောတာတွေရှိတယ်ဒီလိုမလုပ်ကြနဲ့ဒီလိုလုပ်ရင်ဆင်းရဲလိမ့်မယ် ဒီလိုတော့လောက်ကြဒီလိုလုံးမယ်ဆိုရင်ချမ်းသာလိမ့်မယ်လို့ကာယကံနဲ့ပတ်သက်ပြီးတော့ဆုံးမညွှန်ကြားထားတာတွေမရှိဘူးလားနောက်ဝစီကံနဲ့ပတ်သက်ပြီးတော့ဒီလိုမပြောကြနဲ့ဒီလိုပြောရင်တော့ပြစ္ဆုတ်ပန်တန်တရားနှစ်ဖြာဆင်းရဲလိမ့်မယ်ဒီလိုပြောတဲ့နဲ့ဒီလိုပြောမှချမ်းသာလိမ့်မယ်ဆိုပြီးတော့ဝစီကံနဲ့ပတ်သက်ပြီးတော့ဆုံးမထားတာကိုမရှိဘူးလားဗျာရှိတယ်ဒီကနေ့ညကာယကံနဲ့ပ
dong pide meno kane pada biro piojen. Pajang le suro. Kaya kane wazi kanga bu biro aji pare aja le jere. Eri wazi kane meno kanga bu biro aji pah biro bu biro aja jere. Nene le senza ji. Hori beda jiwo druba ada matane druba usama kone druba iya mabia mane lo te biro soma zia melubu jale jahure. Kaya kane pada biro te shu twirari meshibu. Wazi kan jaro nene li bu keyan lare lonju mule mian lare.
Madhavu makhubu inoyi mabhau bhyamu shure luri miyabhi melu. Hey, malaymu hey. Gong zakaagu mabhyobu hey. Jantane zakaagu mabhyobu. Nemishita zakaagu mabhyobu lu. Bhyo nai ne lu jado ne madhavu la. Ne dhane. Kaya ka abhye kembo de. Wazi ka abhye kembo wa pobiro ma kheye mu la. Kheye ne vya. Mahu dhali de ka bhyo mi ne de. Bubu ta dhali de ni. Ho la. Kuku bobi do cese jenlu, mengu bujuk ablu biori dalu, gongsegari li dia dekat-dekat biomi dadeh li, hula, jantan le segari galai sila imam ada dekat-dekat tuat-tuat dua mi dadeh li, ni masih le segari galau amira lulu tuan ni dadeh, di lo biori naga kaya galai wajib naga bobi do lonjumu mian le ting-ting boleh bukade. Wajikannya menolakkan jarak bubiro ketuaabi lo beda dua tu bawa bawa ni, hula. Si tega dua jenar itu, di dalam si senye muri banyak pihak lelajui. Si senye lelajui lah, senye orang dua lo senye lah. Beda itu si senye lelajui lah, senye orang dua lo senye lah, senye lebe. Cina orang dua yang cina bari. Eri adui ini nampak biru, menolak nampak biru, miasa piaga. Si chanda jenjara soyan dilu kayu jamione dilu duiya me dilu senaya me lu nyonjake ini. Raja menolak nampak biru, dikininya uza biru, uzenu biawa me, hula. Tiaga mahoya dibu nidang ku dorosi nih, no. Tenai kuero tanya me, hula dekamai mia. Tu jau ku jau. Manogane Baddha Bira, Uzabhi Bira, Bhyome Bhyoja Jhe. Tidhya Rogu Mahoja Dekhe Manaja Dekhe Ma. Tidhya Rogu Alungu Hoja Rogu Gere Bhyaya Shankura Myaya Imadhan Ijan Jile No Mudha Mahagaru Nago. Tidhya Dhyya Lungzongu Dira Mumya No Mudha Dabhe Nyuda Nyan Dihula Pinyago. ทุกข์กรุณาคงเป็นยากุณบาลโจรโนเพียงพี่โจรโนบุรีพยาเชียงกรมยากุยุติมยานุเชคุปุโจจ้าองโจอาลงเลอุกลีริจิตาจามยากรุณาดีดละเฮเรยาเป็นยาเบโซดาวิเฮดาโมหะดมังตาเนรามเมราโลกาเกรุวันดีตุเกดังเกดีวิโมดัง กรุณาดีดละเฮเรยามหากรุณาโรเพียงอิมยาโดสินะลุงเลชิโรมุวาวิทาโดปิญญาเบโซดาวิเฮดาโมหะดมังอรหัตเมติวุโดยาวเลมเพียงวิชาติวุโดไม่มองกูเปกวารมุวิทาโดบ้านเนรามเมราโลกาเกรุ ลูนับยามาตัดดวานันดารุอีเจ้าที่ดันดุลีกรูปยูยาดสุริโรเสียตะเคเลพิโดมุวาบิทาโดกติวิโมดันติวามนุตันดิเรียนเนปิดาดลิสันลายาสิงาดันโตกติโรมาลีทุเดพิเคนโลดอมุบิทาโด ตุเกตันตตวารุวาจุมยาเจ้าหูมานุสกากองโกตามยสุรมุวาวิทาโดปูรันติสาลียะเตียมยะโกเลโบเดนาปรมยาเกตุปยตาเทเนติเมียนเบตพยาเชงโกรมยจิโกเมียนเดียโฮโบโกเดียนาโบโกโคสุปิญญะปรมะมามุ โยนันเดพยาพิจาวาโรพยาดวีโรดูดี Vune unama kaya vajimano chivetong ni dvara panama bhyen. Togwa yojo laso muka shikho unyo javago imya swabhya. Tu ajao. Ku ajaun nesadin biro nalung dunia ya omya. Nabridan wilomani nabridan kedagedang.
Adhanova avakhiya gadani agadani sa Paridhandurabhadu i Vilomani mimi abomaleya aunsozo kaka pyoja lare zakayu dogo Na avakhiya maji manasi vema yvimabhya kaka aummi sinyin yvimaniya Paridhandurabhadu i Kada kada mbyu'a ayayahu kaumumakaumurogo Na avakhiya aludhaku gayu bhyuye jishu sinyin yvimaniya Adhano wa mimi idhaliyan Kada nisa bhyu'a dhomurogo lagau Agada nisa mbyu'a dhomurogo lagau Avakhiya aludhaku gayu bhyuye jishu sinyin yagunyai Tikathaliku miyaswabhya Siddhavon chaunno madhrindu no mujen khakala dunga hojaro mugete Tikathaliku udhano siddhi babo lila jiro Dibhe tongjet tuya Dibhe bhena chalevya Tongjet tuya re Pyambiro na yu chinyo jime Paridhandurabhadu i Vilomani mimi abomaleya aunsozo kaka pyoja lare zakayu dogo Na avakhiya maji manasi vema yvimabhya kaka aummi sinyin yvimaniya Tabhado duriga kuku mounlu Malulu pyore zakayu dogo Kaune ma te biro apama tata dui biro Kogo Byolaita Jigo Achyaji Khansa Biro Era Jigo Mabjian Naim Machan Naim Mene Amayarai Thutu Biro Jini Re Biasit Khulu Kogo Dumyaga Mbonglu Byore Zagari Go Apamba Tata Sinza Biro Dhoza Kili Dari Ne Bhemba Mneva Nere Na Awakhiya Maji manna siwe mayu mabhyakhaka aummi sinjin yu maniya Tumyaga kogu mounlu bhyore zakari gu Mami naimene ding ding thabiro bhyan bhyan bhyro thutu khansa bhyro maniwa nere Tho about it no? Ara number 2 Now number 2 miyaswabhyaka bhaadden jaro suro Paridhandurabhadu i Kada kada mbyu'a mbyu'a ayayahu kaumu makaumu rogo Na avakhiya aludhaku gayu bhyuye jishu sinyin yvimaniya Tumya bhaari ludhe bhaari malubhu surago Kuye aludhaku yilu dhavotha bhiro sinzajinne tambu shire achini makaumbhansi nere Tegaramaru bhuwa ma Kaune ma dwi nire dwi reha Tumya ajaun dwi nire dwi re ne ching kongera miya la vi vya Hola Tajam yaswa bhyaga Tambu shire alo dego lo nang guen shire di ching di kong aare go Jima ba ajama yao de turwa ajaun ego dwi re ne Yung di dwa ma su lo tam yit Number ne Hola Number dika Tumya ga koko mong lo bhyore zakaare go dwi biro Dhoda Ripshya Bhiro Majimana Ne Khansa Maniwa Ne Bhige Vabhi Hola Now Durva Bhari Lode Bhari Malopu Surago Lode Kulu Dhavata Bhiro Sinza Maniwa Ne Hola Now number 2 Adhanova Mimi Idhaliyam Kada Nisa Bhyua Dho Mudogo Lagao Agada Nisa Mabhyua Dho Mudogo Lagao Avakhiya aludhaku gayu bhyuye jishu sinyin yagunyai Kubhari ludhare kubhari maluya dhivu Taniyapshya Tamushire lubhavane thaitane mimyade aludhiku ngabalau lubhivi le Ngabhe adaindati lubhivi le ngabalau maluya dhivu le Dhaguve sinzavare Huyala Ngābhuvā mā, Pyatanāri akkakheri amyāji pshishinzeya chanlīre lū nāle thābhu lūrebhyā. Dikājītik mā yīmyā. Bhuvā mā mā pshishinyā līre Pyatanāri akkakheri amyāji shīrebhyā. Uyā ume, nāyā ume, tīyā ume. Pyasī shīmishī.
Majuibu, kau masih masih majuibu. Lurai lurai dan du jenisnya ya macam kebijakan jiri. Orang hati jijir kebijakan apa? Nara surale copsepu imedan kene sembilan sidi imedan sepu kekere kebijakan jibya. Dire suraga ro dekhe gubawa ma ajijir itu kebijakan apa? Nah bawa dana ya ini le sesen diran suro. Dijin dia hati jijir kebijakan apa? Eri lu Pishinya kede, mepishin lule mepshide. Biadanari akakere dui lai. Bea daindati bile on pishin naine aswansari shibile. Era dide ngabalau lukbibile lu. Misenade mula. Misenade ni. Tajang kuma belu aswani shibibile. Belu aswani garo mishidibu le lu. Ku ajang kuda le. Jiriji. तबोटा बीरो सिंजाया में हो याला देवे बने म्यूबियोलाई ले तो म्यूबियोलाई दे पवामा इमेदन अच्छी गान चा बीरो इमेदन जीजीरे सुमारो मुझेलो उजनोगारो अदलो जंगजी वारे टकाजी टक माय म्याले जंगजी जाले में ने डू वारे टिकने या अरी अच्छगली दोंजे को टनाजी को एट्वेमा उजनो स्वानाई नलाउ अकुरा उसने वह भाषा ब्यो माले चुरो ढीगा ठाली हो जाया जिन्हें जाऊं वट्टु यो प्यामे ढीगा ठागु म्यास वापिया भाजाऊं हो दले चुरे जाऊं नी ढांबो तावटी म्यो मा मै इड कु दाड कु ले याऊं जागा सुमा द्वालो मै इड कु दाड कु नेठाइने ढक माजी दे याऊं सीरे ते उरी दो ताली तू मारे ते उरी तो ताले अप्पियां, तू एमेटन जिन्योरे म्यानूरे, बावी जकालो म्यीशीरे डेटी टकरों टे आवले शीरे, तू का म्यास वापियां ने म्यान सुरो एडी टकरों को तू का एमेटन जिन्योरा, तालो ले चिते, लोसे आशीरे लोसे में एडी टकरों को म्यान टाइमेने, टीलो ने नीला येने, तुम तावड़ी म्योरेगा लूरे चेन्यम जोजा येने प्याये कोने प्याये चीजूरेगा तू ये नारे को जावला रे ताकि वे में ना म्यास वापिया हा किले दाखा दें चोनीनो मुद्रे मकाऊने से अन्य ची पुलांजीरे दे सीरे दिभामा मशीरो भूजे कोरमा बुडा सुरे म्यास वापिया हा तीजे आधे आलोंजोंगो अकोलों ती चाना जाऊंगे या सेंया जाऊंगे या अकोलों तीरों मुद्रे तब यह ये कोनो जीजूरो अन्नदा सीरे अन्नगा अचेन छोलाई में सोये दिनम योवे ताले ले बे अभी ये लोगाले मलाई बाऊं म्या म्या सो आप यह ये कोंगो अचेन छो में सोलो सीये किले दाने तीजे या कोना पिदा ये भाने बाकोने किले दाये तीजे या अन्येजीरे से अन्येजीरे भामा मशीरो मध्य रीरा सुलु भामा मशीरो ऐतलु प्याये कोनो जीरो रिगु जाया रो ढकमाजी का म्यासुआ प्याये बोता बीरो पूजे ने ऐडी रो दुई दालु चेया रे चिन्यू या रे बावु जगा को तो बीरो टाइमे ने अम्मी ऐडी कोरमा बुडा सुरे म्यासुआ प्याये पूजे ने ऐडी लुले ब्योला कोरमा बुरा ने ना तो टूई में सुनिए तू को चिंजू द्वारा ने ना को लोंगा ठेठ टो माम होटो बुरे तू सही थे मासे ना रा कम्या वालू तो बीरो पुम्यो माले ऐडी कोरमा बुरा सुरे बुगो हा आवट्टनिया माजा अवलंब जिन्या टटे तू दी जाऊँ लारे बुगो रे गु मजिन्यू या मने ना अंशुए सोंडे डे अटब जिन्या प्याले ठगा डीडी ठगा म्यास वापिया गो मना लूरो ऐलू अबू छा जा रा अमांगा रो म्यास वापिया सुरागा दे बीरो तब बेरे जो ऐसे किले दागे नीलो इमेदा न्यंजा नीरे म्यना ऐलू जो सेम भगायो ढमा भगायो ब्योरे या मशी ओं बीजो ना सुरो म्याये मचिन्यो याये मने नाइमु ऐला गो मना लूरो ऐलू ऐतलू ब्यो बीरो डालाई डो ढकमाजी का नाउ सोतो आयो नाउ ये नेंगे जारो डूडियां बी नजीम्याओ म्यास वापिया गो फूम्यो जिनो तो बीरो टाइमेने टाम्यान आवे
Tadiya ajin daimene dhabyanave. Sarudha ajin jaro madaimenovu aramyaswa phyazigo tuye ta ajengu hlut. Nata. Manepsha manna ma arimyaswa phyago naubha tanga miyaswa ne ingo sunsa chava lo tabiro penji lo kainait. Ima manna jitho biro miyaswa phyaya tanga rode pumbibu. Swankwani sisem biro takvajiga nera. Era payatwa pene taga, payati tamadwa vene, bawe yakazi ko wena. Wena kajara mempe dwa madu. Yaswa payago amiga dwa pene kailu paya. Ha dwa ma pene kwa. Amizaga namatome mene yebu paya. E erilo soye me amizaga gule namatome ya mejao. Madu ajansi le omye o. Mempe yazi ko dwa biro pene penge kwa. Dhabi me lu. Miaswa phaya chwala ya me niya ka bhe niya bhe la bzu inu me niya dita hu mabhyoke ne. Simpaya me nephyan sumpung bhi chwala phaya lu dhabi pembiro phyan lakhe. Eta so yin menu in bhena ni ma mdiro. Eri miaswa phaya sura bhuku adwa chethare suni kuni gu ngaru niya usajara po. Adalu ajan biro eri kaliga miyaswa phyago toa pene. Simpaya me nephyan maati biro do ingo sumpung bhi chwala phaya. Dhabi bhyoke la. Nau ni minne lene ekha jaro nau ba tanga miyaswa chanyan biro miyaswa phyaga eino go sai sai nyai nyai yau laare, chwa laare. Miyaswa phyaya yau malake ma tegatunga ajan yau laaro. Phyane ajusa mature atwejao ingane ma dugo takabao pipiro juiteya shira juitara takamahiga. Achinda no miyaswa phyaya yau laaro tu aan o nere. Niya gu mabyoge vene bhenne jao yau laaro. Eta go ujino saarega shimpya thare. Phyasu raare. Nabji gu balu dhwanyare sure langu le tirere. Hula. Jamaabhigo bhalo dhwayare sura lanle tiri. Saivansare sura ngayabhigo bhalo dhwayare sura lanle tiri. Nausung bhavadhaneyaga thwamyaoya gati vimodhalo suyare naibhangu bhalo dhwayare sura lanle tiri. Tawiti miurega shire ainte ingu dhwayare lanlauto bhemitive nimaale. Dilulishyam jathare. Dilodakaramaru ujano adhwa. Tawajinde soye, bana diri gu yaute lani gu miyaswa phaya pyo matha bula. Pyo thare, ku chayte lani gu shau cha bu bhabhe. Hoya la? Ku miyaswa phaya ga ingu yaula ro tekadunga an o nire. Eta miyaswa phaya mushire tanga ro re gu sumpung bibu sumka. Sumpung bibibi sura miyaswa phaya ga anu morna diyamya hoja. Dekamaji sura mabyo neno pyo laida bidiri ne chisa atu in nauja laida. Imadhan nunya ne imadhan daimuira imadhan tabbere. Imadhan diveshire deyazagari gu pyo jaro mure miyaswabhya. Miyaswabhya ka lina de divetaku gu pyo laida in pyo laida auka taru chengin kholu pyo bido bidiri ne nitan nira dekamaji ka. Miyaswabhya ka le shika deya hobo bhya. Eri lo dhagamaji ka piti di na nitan nivi me lo ingane ma dhagabao pipi ro santao nire bao yaka ka loongwa machi nap. Piasi dhuavi re ngaya lalava tuenji khanchao dhuavi. Di dhagamaji ka ngago bhelu ma jinyu ro ma mahutobu. Manalu re deyari, wantu re deyari, nisya piro mao nai ma inai me ne dhagabao ku bhyongane poen. Paita di tangarori ne wanya nere miyaswa phyaya shiku yaula biro lanyu thu biro phyaku sehre eri dhagadunga. Phyaku sehbi aameyaro dhagamaji gule sehdre. Yudha anadari pyo biro era dhkare thwabji dhwala. Bahu yakaga. Eri ma dhagamaji ga soro ga pshinere piti di chepyao ngepyao pyao dhwabi mishiro. Shalaita. Paita jhāre tāngārore yāshī pāyāshīng kūrāmya yāshī. Ngāma dhīlu yungyāne bhūkū gu kūgwe thāyāre. Dhīlu yungyāne bhūkū ne mīśvī abhāngtēn shīre lu tūmyāre dhīkūmī. Mianna dhāne na līpīlai chanore.
งาจะตะลุงจุ้ยแกมุ้ยแกเรจีจูคงโกมาไม่ท้องงาโกลูจาเรปปปสสสเปียวตัวเรสุบีโรปาวียะกะเยจังโกตุยเย็นตุยเย็นเนี่ยโซโซกะธรรมะจังผิดนี่เรปีติเรชีเตดล่ะไม่ชีโรเมสวาพยาชีกะบาริฮ้อลุฮ้อนี่มังโกไม่ตีโรเอ้อละหลอดที่ผิดตัวล่ะเอริมาเมสวาพยากะฮ้อนี่เรเดตนาอสินโกยัดปีโร ยังคุณาก็อุเซนเปิดตาบ่าวตัวก้อนนู้นก็จำเป็นเลยเชื่อใจกันเลยการทำเลยเอริมาฮอร์นะเบียเนาะตัวบ้าบารีลูกเดบารีมาลูกผู้สุดาก็ไม่เชื่อใจเนี่ยตัวบ้าก็กูโมงลูกเบี้ยวเรื่องการเดียวก็เอาไม่มันเนี่ยกูบารีลูกนี่เดียวลูกมันเนี่ยผู้สุดาก็เจ้ากูกูตาเลยยืนยิ้มเชื่อใจจะมาลูกตาลีเบี้ยวเปล่า นาบริตาวิโลมานีนาบริตังกดากดาว อดโนวาอเวคียกดานีอากดานิสะปรีดันตุระวาดุอีวิโลมานีมิมิเอบอมเลโยอองโซโซกากาเบียวจาลาเรสกาโยดุโกนาอเวคียะมจิมนาเซเวมะยุมะเบียกากาอมิเซนยุยมณียาปรีดันตุระวาดุอี กระดากระดามผิวอ่ะมาผิวอ่ะเอเยียหูก้ามุมาก้ามุโรโกน้าเอาไว้ขี้ยาลูดะคู่กับยูผิวอยู่จีชูเซนเนียยูมันเนียอดโนวามิมีอีดาเลยยังกระดานิสาผิวอ่ะดอมุโรโกละกองอ่ะกระดานิสาไม่ผิวอ่ะดอมุโรโกละกองเอาไว้ขี้ยาลูดะคู่กับยูผิวอยู่จีชูเซนเนียยากุยาตัดดี ที่อดีตเวลีต้องเจ้ากูที่กันเนี่ยอุจจโนเสียนพิมานะนับบัดดีตุลวากาโกโกมงลูกพิโอเรสการีปวงเจงานีกูเจ้ากูพิโอเรตการ์ดานีเนี่ยบัดดับบีโรบลูเซนซาจามเล่หูละนับบัดเนี่ยกูปวงเจมาชีนีเรลูดารีเนี่ยบัดดับบีโรตุลุยกายกามุวจีกามุตุลุยกองมกองลูดีเนี่ยบัดดับบีโรบลูตบูท่าจามเล่ เนาะนับตัวกูเจ้าเนี่ยบัดดับบีโร่บลูตบูท่าจามเล่ยี่มจีบูละยี่จีเร่กูเขาเนี่ยมาตุ้มยาเจ้าเนี่ยชี้เงี้ยชี้ตุ้มยาเจ้าไม่ชี้เงี้ยกูเจ้าชี้เบียร์ก็ชี้มียาเลยตุ้มยาเจ้าเนี่ยก็ชี้มียาเลยเบียร์กูก็เลยยังตุ้มยาไปเลยหูละเอ้ได้จังที่ต้องเจ้ากูถ้าอุจโนซาบีโร่เบียวจามเอง ปรีดันตุระวาดุอีวิโลมานิมิมิเอบอมเลโยอองโซโซกากาเบียวจาลาเดสกาโยดุโกนาอเวคียามจีมันเนสิเวมะยุมะเบียกากาอมิเซนยุยมันเนียเพราะว่ามาลูเยลูพิลายเป้าเวนจินโซราชีเป้าเวนจินโซราชีลาลูเชนกูบอมาลูเรลูเรชีเดลูมาลูเรลูเรเลชีมาเวลูไรน์ทบอจ้าอองมะซูมามะซองยุยไนมาบุ เนื้อสัวพยาเราอภิเษกเนี่ยปกุกูดาวมัจัยเดปกุรีสีดีราเป็นหมดละมัจัยเนี่ยมัจัยดีอาลีอสัวตุรุมัจัยเดเทียงกูนุกันเมียบีโรพิโอมาเบียอะไรด่าลุไม่ยากกูเลยไปตุเมียกูมัจัยเนี่ยมัจัยดีอาลีอสัวพิโอราเป็นหมดละอะไรตุเทียงกูตุลลุลลลลพอทุดากูกูก็บาคันซาเดียชีเลยฉันน่าจีโน่เด็กไอ้ดูไม่เมียตุมัจัยลุมัจัยผู้พิโอได้กิสากูกูอดเป็นเราเอี๊ยบปาลุอะไรกูกูก็คันซาเนี่ยละเลย กูจะเป็นลูกยีปาลูอะไรกูก็คันซาเนี่ยละเลยมาคันซาเต็มหูเปล่าตู้พิโอระตู้สก้าตู้เทียนะตู้เทียนตู้เทียนฮะกูก็บ้ามาตะเกียงอ่ะพยองเลยตัวสีดำมาหูสูรุดังก็ตู้ยาสก้าดันเลยฮะกูบอกมาบ้าจุดเตียงหูมาตะเกียงเส้นสก้าเราไม่ชีบหูละเอริสก้าดันเจ้าเนาะกูบ้ามาพิมพ์มาตัวหู เป็นกูก็มาเกาหลีมาเกาไม่แกยังรู้เลยว่ากูจะเคยยุ่งมาเรื่อยลู่เดียวพี่มาตัวอ่ะกูเป็นกูก็สู้ยังสู้มาไปกูเป็นกูก็เกาหลีเกาหมาไปหูละถ้าจะมาสกัดตอนนี้เนี่ยปัตตาบีโร่ใครมาเรื่อยสุดจะชีบุลุ่ยอ่ะเด็กป่วยจริงอ่ะพี่โอ้ยตรงลู่นี้ไม่สู้ลู่สิ่งเนี่ยที่ยืดเช่าที่ยืดลู่กูยังบอกว่าหาเรื่องมีอะไรในนี้หูละถ้าจะมาสวาพยาก็
ติโลยะธาเอกกะโนวาตีนะนะตะมีระติเอวณีนะปะตันตาโดนะตะมัยสันติปันติตาอเหมญเมญจี้เดลูญานชี้เดลูโซดาปะวินจิงกะถั่วละเดฉีมอญญ์แก้เยจินสกาตันนี่โกมะตုံหลุ่ตึนบูเดอุปมาบาเนตูเลโซยะตะเค้นเนเจ้าต้านเนปี้เดเจ้าตองนี้หาอะเยลีเมญนากะไต่ขัดละเดลีรู้จองมะตုံหลุ่ตึลูမျိုးเบ้เด ညာရှိတဲ့လူဆိုတာအဲ့တော့ဘဝဝင်ကျင်ကလေသူများရဲ့နှုတ်ဖျားကနေပြီးတော့အတန်တီးဟူသောလေတွေကတော့ကိုယ်စီကိုတိုက်ခတ်လာမှာပဲလေကိုကအဲ့ဒါတုံလှုပ်နေမယ်ဆိုလို့ရှိရင်ကိုယ့်ရဲ့ဘဝဟာဘာမှခိုင်မာမှုမရှိတော့ဘူးအဲ့တော့သူများပြောတိုင်းခံစားမနေနဲ့ခံစားနေရင်ကိုယ်မှာဒေါသဖြစ်တဲ့အချိန်ကုန်တဲ့ဘာအကျိုးမှမရှိဘူးမခံစားဖို့ရာကလည်းကိုကနှလုံးသွင်းမှန်ဖို့လိုသေးတယ်ဘယ်လိုနှ
chết. Tu cao này biểu lộ để cái cao nam hậu. Tu số này biểu lộ để cô để cái số đó làm hậu. Cô qua rồi nó cố ở đây mà. Tu thế nào tu ở thế mà đi. Tu biểu ra tu biểu về đi. Hậu là. Để chỗ đó cô đã bỏ mà bảo đồ. Cái gì đang cô mà khăn này lo xem luôn lo. Bà qua cô ở sống xí yên đó để lưu để đồng xí để. Hậu là. Chỉ muốn là này cô mà khăn này lo áo chì để lo bì rồi để hậu để ngã về số bì rồi. Mà tu mất đàn là lúc bảo vệnh chân của sát thân thì ở thị mãi mê rè lưu rì xì rè. Chỉ mò nhìn kê ở trên lê biên nhà mà xù mà lá chá sông đoá là. Hậu là, ta chẳng bí gà bà bíu bíu. Đà lì nè bật đà bí rò, tu dù dì à, á chá dì à lì, ưu xin lù bíu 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 chân. Nhà xóa bíu lê tà gà, dàn nô lì tà bà. Đó là sao đi bí rõ, đó ôi ở trên nhà mà tên ngã nhau lý sao bí rõ, yoan này mình nì mô vi, tên ngã tông bí rõ nê ra. Thu chá ra gà bà lê sổ rõ, ế đi yoan gà, ếng tế ếng gà, tà gà rà gà mà rì nè, ế đi yoan nô lê gà, em bà đàn xin lì rè, em bà đàn khen lè. Khen nô tà gà rà gà sổ, ế đi ếng gù tòa bí rõ lê rè, tà yá sà gà bíu rè, ếng gà lù rè gà lè tù gù tà lù nhì lù, gù lù chít rè, khen nè, chì nhu rè bò. Hù là? Ở đây luôn là khát lý sư tụi nhìn nè mà bhyan nè, ở đây anh mà bè nè ra. Ở đây luôn nè, sát sàm mù gà tây yên nì lòn nè. Ở đây, tình anh nhau lì nà mà xì rè, tếp bèn ngù sao nè, tếp bèn sao nè gà, sô yì nè. Đi hàn lì yè bò mà tụi gà mít đàn xì rè bè. Đi hàn lì, ở đây anh ngù em bè đàn yên nì ra bè. Yên nì lòn á jì bì rò, bè xì tòa yên nò đô khá. Ở đây lo yên nó liệp bộ mà con gì trên đây xây xí để tôi chẳng biết xí mà số lô số bì rồi, ở đây anh ngủ mà đoá áo số bì rồi, phá lục tới lấy số rồi, ở đây nát cả. Ở đây yên nó liền này yên đi để anh ngã được cái má hàm phan zen bì rồi, nát cả phan zen nào nó, được cái má hàm phan zen bì rồi, ở đây yên nó liền gì cũng giàu là đấy, giàu là đâu có đâu liền cái ở đâu có nát lục hết đi mà lấy tu anh ngã được cái má về lục thiên là, ở đây mà được cái má cái giàu đế đấy. Xin phải à, lần dùng lần qua lần lấy qua lưu đi sau này, sẽ tha gì đi mà, u yên đi bám chỉ để nia đi mà lưu đi su bì đó, xin phải à này để bì đó cô ba lưu nhà lưu biểu này cha đấy, bây đây bây giờ gặp biểu ra đâu, nã gặp biểu ra, bây giờ bông sao phát sinh bì đó biểu này ra đấy, để cái má bông sao phát sinh biểu này ra. Đó yung đa yung lưu sư yên, ế đi yahan o lì niya mà nế chì, bà lâu tông lâu tòa mà lì. Đức mà yì gù rành làm bió nì là nó. Ế đi lù bió rô, ế đi yahan o lì gà bian bió rè zaka gà im đa nế chì. Tù nhàn bà lâu chì dà lì, lò gà yà bò mà tù bà lù xù miên thà dà lì, sù đà gù khăn mà lù yà lì. Bà bian bió rô sù rô, đức mà yì dà. Cô yên nà rè gù bà vén chèn gà tà gà dà nè sù rà à miu sù nè ong yào là nây nà vè. Ê rà gù tà lù xì lù mì xà bà bù. Tù mì à bà xà bà tì bà lù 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 bà vẫn chỉ nghe tất cả những điều trong miền Nam mà ta bây giờ mới biết thay phu đi, nó, bà sẽ biết rồi. Tiền nào hết thu tất cả những điều trong, tiền nào thu tất cả những điều trong, à ngài đi,
เอริสกาดันนี่เจ้างาหาบามะยุ่งยันตัวเดียวปกติเดียวพิมพ์มาตัวบุสกาดันนี่เจ้าตุบามะยุ่งยันเนี่ยรู้เดียวพิมพ์มาตัวบุสอดว่าอุดมโยกเลยที่เป็นปนเนาะสกาดันนี่เจ้าเนาะกูหายุ่งยันเนี่ยรู้พิมพ์มาตัวบุเป็นกูว่าเก่าเนี่ยเก่ามาเป็นปนเฮ้ยล่ะเอริรู้ยังเนาะเลยก็เปลี่ยนไปเนาะตัวเรามามีก้าวด้าสูบีโร่รู้ดีกูเอ็มดันเจ้าเด็ดตั้มเองนะ อาซาชาซาเย่เนี่ยเช็คคะแนนจ่าได้กองทองจีเช็คคะแนนจ่าได้กองทองจีอันนั้นเนี่ยปัตตาบีโร่อันนั้นเราต้องลงเนี่ยเบมาดีเนี่ยเนี่ยสิ่งสิ่งเดียวรู้รู้เปลี่ยวรู้ยามาเลยอันนั้นเนี่ยปัตตาบีโร่อันนั้นเราต้องลงเนี่ยดีเนี่ยเนี่ยรู้เปลี่ยวรู้ไม่เอาไม่ดีเนี่ยมุสโลเซียนลีนเนี่ยเด็ดดีเนี่ยไม่พิเศษไหนมั้ง ปวงเจงาสกาดันเลยกูอเมริกันข้างด้านนี้ไม่สวยอดีตยันดูยาบุอัดด้วยน้องเสียบเสด็จเดียวเขาลาดกันไอ้ที่ไม่มีแต่เจ้าเห็นเจ็ดเดือนลู่เดียวพิเศษสุดาโก้พี่ตาบุอัดด้วยปวงเจงเย่เกย์เย่ชงชาเลยสกาดันเลยกูจันจันข้างในเนี่ยด้วยเรื่องชีวบุลูบุล่ะลู่เร่แต่เจ้าเด็กการมาเรื่องอุจินุรีดีมาลู่จาร์เรมาเนียร่าเช็ดดูชีดลู่มองดูเลยชีเมียชีโมนาชีดลู่เกย์ร่าเลยชีเมีย ดารีเนี่ยปัตตาบีโร่งาบามาพิมพ์มาตัวบุลูน่าเลยบีโร่บามาไม่พิเศษเอจารีกูบามาไม่พิเศษตัวเวทบอทายาเมบามาอี้มาบาร์เอจารีกูอี้ติดบาร์เอลูเทียนบีโร่เอรากูเชิงกงคันบีด้วยเมสุยเงี้ยกูยังบอกว่าฮะยุ่งยังมูรีเนี่ยเนี่ยมันตัวไหนเนี่ยเนาะฮู้ล่ะอีดาจาวนับบัดเดมองลูบิโอเรจการีกู เมียนูเรียบจีสิทธิ์คู่กูทุบทุบบีโร่จีดลูมิวแต่ชูเบียนเบียนจีนี่รับเบียเวลุงงาอากูบิจูกาบลูบิโอระมันไม่ไหนบุลีฮู้ล่ะแต่ชูส่วนเองเอริลุงงาอูดีลูบิโอระงัดตัดลูมันไม่บุมาบิโอฮู้ล่ะเอเอร่ากูมีสวาพยากะเชิงกูเนลูบันเนบามาจูมิสิกูทุบบีโร่มาขันซาบานเนเดฮู้ยล่ะเอเอร่าปัตมาเดียเบียเชนเลนเจตุดียาเดียเบสบีโร่ตัวจายาอ๋อ ปรีดันตุระวาดูอีกตากระดามจิ้วอ่ะมาจิ้วอ่ะอาจจะจะหูก้ามูมาก้ามูโรโก้น้าเอาไว้ขี้ยาลูกเด็กหูกิจวิวยุจิชูเซนยุยมันเนียปวงเจมาลูเรียมยาจีสีเดเสียเอ็มยุมยุสีเดกูใจด่ากูใจตะลุอดีดีลูกบีโรนี่จ้ารามสีบุล่ะกูใจตะลุพิโอเมกูใจตะลุลูเม กูสิเทก้าวเนื้อเทน่ากูดีดีบงสังมิวมิวเนื้อลุงนี่จะมาเวลีดูดีกันเอ้ากูไปรู้ลูกด่ากันเราเข้าเนื้อไปรู้ลูกด่ากันมาเข้ามือลูกกูก็เสียใจที่ได้เนื้อไล่บีร์กูทุลูลูยามละเอ้ากูก็มาจีบเนื้อเนี่ยไปรู้ตัวเราไม่เข้าไล่ด่าตุ้มยาลุงนี่ด่าเนี่ยปัตตาบีร์กูก็บาปเช่นเดียวขันซานี่ละเข้าละแต่จังตุ้มยาบารีลูกเดมลูกผู้สุดากูอดว่าบาปมาอาจีมจีบูเบียตะเกะกันเรา ตู้เล่าด่าตู้กันเลยเฮ้ยล่ะตู้กันฮะตู้กูไปจูบีมาเลยเช่นเช่นเลยเนาะเด็กอายุมาอีมีอ่ะกูเล่าด่ากูกันกูกันนี่กูก็จูบีไหมบางเมื่อเจ้าตู้จูบีไหมตู้กันนี่กูก็อายุที่จีตัวบีโร่ลูกก็ช่วยนี่ละเลยเช่นนั้นเดี๋ยวมูล่ะเช่นนั้นเดี๋ยวนี้เปล่าตู้มีอาเจ้าหนี้กูด้วยเหรอมีอาตัวพี่อากูดูพี่ด่าไปมีอะไร ถ้าเด็กอายุมากมีอันนั้นเลยในมาเลยด้วยจงในเลเวลที่ชิดเลเลมีอันละบางอย่างไหมเส้นทางจีโน่อากูดูดีมีอันตัวพี่พิเศษสิเทมาลูบารีโดดารีพี่อะไรสุดาตุมีอันจังเส้นทางลูกพี่ถามพี่เฮ้ยล่ะมองในลูกจังเส้นทางจีเอริลูกพี่เลนี่ยังกูตีบีโร่มาจีน่าเชมเอริลูกมาจีเลบูสุโรชีเนี่ยมาฮู้เดอพี่อยู่ในเนี่ยจีน่าบีโร่นี่ละเนาะ เช่นเดียวกับเจ้าเส้นทางเมื่อสุดโอโยตุ้มบีเลวสุดโอโกวาสุเย่กูว่ามาบีเลยโยเฮ้ยล่ะตุ้มบีเลยเดี๋ยวสุดโอเลเวลลบารีเนี่ยยิ้มบีโร่นิบยานาเวเฮ้ยล่ะมีอันตัวอับเช่นโอตุ้มมีอันจังเส้นทางยันโดดารีเอ็มดัมเชียร์เลยมาฮู้ดารีลูนิดารีกูเส้นทางบีโร่จีจ้าลู่ยงมารีมาฮู้ดารีลูนิดาเส้นทางบุล่ะ เอริลูยงมาดามยงมาดามดีจ้าไปเมลูเอริเด็งงามาเอริลูดุยนี่รู้กูก็รู้ยงมาตัวละมาไม่เปล่าลูยงมาดีลูเส้นอะไรดอกสีเทมาบาดีพิลาลูโตดารีพิลาดีเฮ้ยล่ะ
Kaunari luni de luri gusina mire niyama tauma. Lagava qua. Tomian lu ya soni lava. Lagasi gondelung on a luni da mubabu. Sitega dodari, psidao, mishibula. Chidi. Tumia a joni gale, kuya nare, sitego, bundra, amumune, weni lavia. Trinari regale, wene, dividi regale, wene, lidu regale, wene. Tumia a joni cone, a mina jomani bula. Joni. Era rigo, senayen. Good girl, Luyame, look. Good to emitter a put and a chainy, a miaji, shung shung duara, madeja bula. A chain song shung nama, yu song shung nama, who agu duri, she yin a song shung duara. Hey, the guy is my mia at a hola. Tumia a jong senayen, a chain go nama, yu go nala, agu du she yin a go nala. เอ็งจ้ะรอเอเอซีซีกองเอเอเนี่ยสิ้นซาง้าเยกုံเก้ได้เฉยนี่ฮะตุ๊เมียอาจารย์สิ้นซายินเนี่ยกုံเก้ได้เฉยนี่บลาวเมียเลยโหลสิ้นซาจิหุ่ยล่ะถ้าจองเมียสวาพะยากะมหากรุณาเนี่ยซုံးมาล่ะตุ๊เมียบาริลุ่ดเดมะลุ่ผู้โซดาเมอลุ่มะหุ่ผู้เด้ถ้าจองเอ้อล่ะกูกองเนี่ยแท่ปี้รออลุจิตะคู่โหลตะโบทับปี้รอสิ้นซามะณีเน่เด้อเป็ดต้าทาราเนาะ กูเจนโดฮอดาล่ะพะยาฮอดาล่ะพะยาฮอดาสิทธิ์ชำนาญญะได้อโจชิญญะได้ส่วนเองไอ้ดิต้าเนี่ยเฉ็ดเล็กตะคู่โกดาเลยติริจะจะอเนซงอนิสัตซงผิดอ๋อไล่นาได้มั้ยส่วนเองตะเกโกสิทธิ์ชำนาญะมาเว้ยไม่ยุ่งเย็นเล็ดล้วยลุจิเนาะตุ๊เมียอาจารย์ตัดไหนเนี่ยกองเนก็พะยะท้าไหนมั้ยส่วนเองสิทธิ์อิมตันชำนาญะผู้นิสัตตัวไปหุล่ะดะกายจุไม่เมีย သူများအကျိုးတွေကိုဆောင်ရွက်ခြင်းနဲ့ပရဟိတစိတ်တွေစိတ်ကောင်းနှလုံးကောင်းတွေမထားရဘူးလို့ဆိုလိုတာမဟုတ်ဘူးနော်။ညာတော်အပြင်သူများအကျောင်းတွေးရင်လည်းအဲ့ဒါလိုတွေးတာမဟုတ်ပါဘူး။မကျေနပ်တာတွေပဲတွေးကြတာများပါတယ်။နော်တခါကြီးမိုင်းများ။ဒါကြောင့်သူများဘာတွေလုပ်တယ်မလုပ်ဘူးဆိုတာကိုယ့်အတွက်ဘာမှအကျိုးမရှိတဲ့အတွက်ကြောင့်ကိုယ်လည်းတကယ်သူတို့ကိစ္စကိုဘာမှဝင်ဆွတ်နိုင်တာမဟုတ်တဲ
sa che ho la pari tan tu da i kada kada pyu a ma pyu a ya ya ho kaung mu ma kaung mu ro go na awe khe ya a lo da khu ga yu pyu ywe ji shu shin nyin ywe ma ni ya taung myu sa ro ji a na pe da im dan kaung ne a lo da khu ga yu pyu ywe ji shu shin nyin ywe ma ni ya ho de တခါတလေသူများအကြောင်းတွေကိုအလုတ်ကြီးတစ်ခုကိုလုတ်နေရတယ်လို့ထိုင်ပြီးတော့စဉ်းစားနေတာမရှိဘူးလားရှိတယ်ဆရာကြီးကတိလို့မဟုတ်ပြောတာနော်ဟုတ်လားအေးဒါကြောင့်ဦးဇင်းတို့ဒုတိယဆုံးမချက်ကိုလည်းဒီလောက်နဲ့တော်ရအောင်တတိယဆုံးမချက်ကိုနည်းနည်းလေးဦးစားပေးပြီးတော့ပြောခြင်းလို့တတိယဆုံးမချက်ကဘာလဲအတ္တနောဝမိမိဣဒါလယံကတာနိစ္စပြုအပ်သောအမှုတို့ကိုလည်းကောင်း အာကဒာနိစမပြုတ်အသောမှုတို့ကိုလည်းကောင်းအာဝခေယအလုတ်တခုကယုပြုတ်၍ကြည့်ရှုစဉ်ဉဏ်ကြကုန်ရ၏ကိုအကြောင်းကိုစဉ်းစားရမယ်ပြီးတဲ့ဘာလဲကိုအကြောင်းကိုစဉ်းစားရမယ်ငါဘာတွေလုပ်ထားလဲငါဘာတွေမလုပ်ရသေးဘူးလဲငါဘယ်လိုအရေးအသွေးရှိအောင်လုပ်တဲ့အလုပ်တွေကိုဘယ်အတိုင်းတားထိလုပ်ပြီးပြီလဲကိုအကြောင်းကိုမစဉ်းစားသင့်ဘူးလား စဉ်းစားတဲ့နေကိုအကြောင်းကိုပြဿနာကိုဟာကိုဖြေရှင်းရမှာဗျာဘယ်သူကမှဝိုင်းပြီးတော့တစည်းကလေးဖြေရှင်းမပေးနိုင်ဘူးတကယ်စင်စစ်ဟုတ်လားဒါကြောင့်ကိုအကြောင်းကိုပယ်ပယ်နေနေစုံကြီးစမ်းကြီးကိုအကြောင်းကိုစဉ်းစားရမယ်အဲ့ဒီအကြောင်းကိုဦးဇင်းတို့ကဦးစားပေးပြီးတော့ပြောခြင်းကိုအကြောင်းကိုစဉ်းစားတဲ့နေရာမှာကိုအကြောင်းကိုစဉ်းစားတဲ့အပိုင်းရှိတယ်ကိုရဲ့အကြောင်းကိုကိုတိအောင်လုပ်တဲ့အပ
ဒီစကားလေးတွေကအင်ပဒအနှိရှိတယ်လို့ဦးဇင်းတို့ယုံကြည်ပါတယ်တိတိကျကျနားဆိုင်ထောင်ကြနော်ဒီကမာကြီးများကိုယ့်ရဲ့အကြောင်းကိုကိုစဉ်းစားရမယ်ပြီးတော့ကိုယ့်အကြောင်းကိုတိအောင်လေလုပ်ရမယ်ဘယ်နှစ်ချက်လဲနှစ်ချက်ရပထမစဉ်းစားရမယ်ဆိုတာလေးကိုပြောကြည့်ရမြတ်စွာဘုရားအထက်ထိုက်တော်မှာနေဗျာဦးဇင်းတို့ယဟန်တော်တွေကိုစဉ်းစားရမယ်အချက်၁၀ချက်ဆိုပြီးတော့ဟောထားတာရှိတယ်အဲ့ဒီတွေက
เมงาอิระเดินดีวานยินนิโรธีกระทำบูดาตาเบตุพิเวพิเศษวิธีวุฒันดีกงลงยุตวาจากงตันดีอิดีอิโตปะปะจิตินาตาธนาวันดันเชียนยันดีเบนันนิเนมะเบียบิสวะคิดาบาลีเชียนยันได้กงอีงาเยนิริยติหาเบปงสันเนเชิงกงเกดาเลลุยะหัมชิดะปุกุหาสินซายามิ สินซาระมาเมียนสินซาระเมอเบย์นาเมียนสินซาระเมเรแต่การยิ่งมาอีกอย่างก็มาสินซาระได้พูดละสินซาระได้ดีงานเย็นนี่เรียดีบรูคงเงียดอะไรแต่นี่อาเพียงงานเย็นอัตติบรูจีเงียดอะไรยังสินซาจีซะคุณแต่งานได้ชีวีบารีเมเมย์ยะยะคุณอัตวัดเท่าเท่ากันกันพิมพ์แบบกิจสารีบารีเลือดอะไร บารีใครไงมามากูมาอดีตเนี่ยเลยชีวิตเลยวูรูวาระยองบีบียองนานาเนี่ยเชิงกงเวรามียาเลยที่จะก้าวไปสู่กูเปียวเปียวรวยแค่บาร์เลยเปียบ้าจังเลยสุดๆตัวเล็กตัวดูโกเล็กตัวดูเบลีพี่ตัวเบลีจะรับยาเด็กอายุยี่สิบมาอีมียาโหล่ะอดีตดีตาจีลาละสิ่งชายาเร่จีนายาเร่อาชีจีเร่อดีตเนี่ยเนี่ยจะเอาไปรู้มาไม่รู้ยาดีรามียาเลยลูกบีจารุเอ็มดันเนย์เลย กูอาเมียดอมจีนนั่นดูรูดีเป็นยังไงเป็นยังไงดามุฟุโนอัตเตบโยนีดาอุจโนกาฮู้ล่ะรูดูรูมยามยาฮะกูอาเมียเป็นเนี่ยมจีนนั่นเป็นเนี่ยนี่ยาล่ะถึงมาอีเมียเอล่ะฮู้ล่ะเดี๋ยวจะเส้นอะไรจีโนบาบิโลอาเมียเป็นเนี่ยมจีนนั่นเป็นเนี่ยนี่ยาเลยสุดอ้ายาเสียชีอังจีนนั่นเสียชีอังลูกมาไม่ทำเองกูสิ่งก็อันมันดีเลยเปล่ากูมาอ้ายาเดียมีชีวิตส่วนใหญ่อ้ายาเดียสิ่งก็พิมามาฮู้กูมา กูมาจีนเสียดีเกมีชีวิตส่วนใหญ่จีนนั่นเสียดีเกมีชีวิตส่วนใหญ่มาฮู้ฮู้ยังล่ะถ้าจะมีสวาพยากรกูอัตเตอร์บลูจีเกล่าเลยกูยังนี่ดีเย็ดดีลาดีบลูคงเกล่าเลยสุดาโกลิลินเนี่ยเส้นซาดามาจีมาบ้าจามยาวเด็กกิจการเนี่ยคงเกล่ามีอะไรเปล่าเฮ้ยเด็กมาอีเดียร์ฮู้ล่ะมีอะไรก็เปลี่ยนเลย ต้องมีอาจารย์ดีสินใจเนี่ยเชิงกงเกล่าเอ็ดอะไรกูเปลี่ยนเลยต้องเปลี่ยนเนี่ยเชิงกงเกล่าเนี่ยมีอะไรมาเก่ามูล่ะถ้าจะมีสวาพยากรกูจ้องกูสินใจไม่เป็นรู้สินใจมาเลยงาบารีลูกบีบีเลยงาบารีไม่รู้ยาเลยบุเลยเอริลูกอะไรเปล่าผู้แทนเนี่ยรู้เลยเปล่าผู้มาแทนเนี่ยรู้เลยถ้าเลยไปยี่จีดีเลยเนาะ อาจารย์ว่ามีอีหลายอย่างกระดานนี้จะพิจารณาหมู่ดูโกลกาอากระดานนี้จะมาพิจารณาหมู่ดูโกลกาเอาไว้เกี่ยวกับเรื่องเด็กคนเกี่ยวกับยุคยุคยี่สิบสี่เนี่ยกูอยากอีกูบารีลูกบีบีเลยบารีไม่รู้ยาดีบุเลยสุดาโกสินซายามีสินซาไลลูกสี่กูจ้องกูสินซายเนี่ยมีอยู่ด้วยไหมเปล่าเดี๋ยวกูจะงาสี่เจนลิชาบีรบยนต์นี่นะเนาะ กูจ้องกูเส้นใจยังไม่ตียังไม่รู้สรุปว่าเนี่ยมีอยู่เยอะเลยเนาะคือเส้นใจยังไม่เป็นกูเยอะนี่ละตียังไม่เป็นกูไม่เยอะดีบุเส้นใจเนี่ยเป็นมาเลยเว้ยเส้นใจยังเลยเนี่ยมีอยู่ด้วยไหมกูจ้องกูเส้นใจยังเป็นเนี่ยมีอยู่ด้วยไหมเนี่ยมีอยู่ด้วยไหมเอร่ากับพาเลยสุดกูยังไม่กังกูเอ้กูยังกังกูเอ้ที่นี่อาเปียกูยังไม่กังนายกูยังกังนายที่เนี่ยมีอยู่ด้วยไหม แต่การมาดูอุจินุสุดาก้าวหน้าเย่มาก้าวหน้าเย่กูยอมมุ่ยทาราเป็นหมดละก้าวหน้าจีเวล่ะมาฮู้ทำยังไงมาก้าวหน้าจีเวล่ะมาฮู้ก้าวหน้าเรื่อยๆสิเร่มาก้าวหน้าเรื่อยๆสิเร่มาก้าวหน้าเรื่อยๆมาก้าวมูลุติยามาก้าวหน้าเรื่อยๆก้าวเนื้อลุติยามาก้าวหน้ากูมาก้าวมูลุงามัยมาก้าวหน้าเรื่อยๆสิเร่ลุเส้นทางมีรู้บ้าจูสิเล่สุด โอ้ที่มาก้าวหน้าเรียกงาโก้มาก้าวจูโก้พิเศษมาลุเส้นทางบีรู้เอริมาก้าวหน้าเรียกันนี่ลุ่มยาองจูซาบุถ้าเอจีจีเนาะเด็กอายุไม่เมียมาก้าวหน้าโก้เส้นทางเรียสุดาเลิกาเส้นทางเราโอ้เอริมาก้าวมูกันนี่ยงทัวร์ผู้สุดเลยจีเวจเนี่ยเส้นทางยามาโหล่ะก้าวหน้าโก้เส้นทางเรียสุดาเลยบ่เวียนมีโก้เส้นทางเราโอ้เอริก้าวหน้าโก้เส้นทางเลยดู โอ้งัดนั่นเดิมไปก้าวหน้าเรื่อยๆสิบาลาสุดอ่ะปีตีเรนเนี่ยอาบเชลล่าเลยอาบเชผู้อัดด้วยสินใจยาละมาก้าวหน้ากูจ้าดอกยงทัวร์ผู้สินใจยาละ
Kau na ku jara si sedara kau jen si di pao la ao Aap si po sinzaya la Do the la Do bu Nyeswa bia gara uba ma ne bjo le bia Ime dan la jen ba jen de lu len bjo lu me bjo li Ji mu cho bira ba lo do so Man ji me li Mama ji bu la Ji de no di lu di ni ne Ata ji da ji de Ma nga ro ni ne ji ja me te ma li He de kuma ji miya Man ji de ni ya ma ji yo jen nam yo si de bia Amali uzin ye, manji rame, jiji jeje, jiwe jeh namyo, jiwe jeh diwari miya, bjo niya di lalu, ma omi ne, jiwe jeh namyo si de bia. Teka ma imiya, ma ni rame ji ni da, adi jiwe jeh kli bjo miya bjo naim lam di. Manji de jiwe jeh nambat di, miyan nabo ma, matin de dari, matnaya dari, miyan lu magong, jilu magong dari, dui lu si ye. Adari gu, pesha, pjepu, ho la, anji jiri miya bini la, miya wudi miya tuan di la, ho la. Adari makong nari si ni yang balu bjepu le Pesha bjepu, doudem bjepu, dan siang dua on lupu Adari pertama jiwa je Nau dudia jiwa je ke bahan le Dekan maji miya bjoba omya Dudia jiwa je ke ro Bubi roh seladere la on bjembu Hudamu la Jikong ni nari gu bu jikong dua on lume li Mielung suwe le mielung ne caya seladere la on bo no แต่ช่วงนี้มีหน้าบ่มาอย่างกูส่งลูกทางเลยด่าจีกองมาล่าสุดวิโรลูกถามไหมจีกองมาเก่าสุดาดอเอ๊ะแต่ช่วงนี้จีกองยังเก่ามาบ่ท้าวาโรลีแต่ดูดีอะจีเวจะกับบาลเลยส่วนยังเป็นกูเก่าหนีได้เลยกูปูปีโร่เก่าแต่เด็กเก่าอ๋อลูกผู้ได้ลิมบ้าบูละบ้าเรียบยาปอบดันนะแต่ผมไม่ทันเนาะมีส่วนพี่อะไรที่ได้เจอรับยามันจีดลูกเบ็ดเตียดีหูโตมันกูท้องปีโร่จีซ้ำมา มะก้องนาโก้ด้วยลูกศิษย์เอรีลู่เลี้ยงอยู่ลงไม่อยู่ฮะเพื่อชาบจิตลูมอยู่อันนี้จริงกูเพื่อชาบจิตก้องนาด้วยไรโอ้ที่ก้องนาลีศิษย์เด็กก้องนาลีฮะฉันนาลีสูบีโร่ก้องนั่นเลยก้องอังจูซายามะก้องนาโก้ด้วยโร่เพื่อชาเดชูระเบลูศิษย์เดียวเนี่ยเพื่อชายามาเลยสูระเพื่อการเราอุบมาเรียมอยู่บิดเดลล์เนี่ยเปล่ายิ่งมูชูบีโร่ท่าเรือดูเดียวเย่เลี้ยงกูมวยเด็กก้องบูดูคุยเด็กก้องอับบายนซ่าบูดีตะคุกูเลี้ยงสวยบีเรสูรุศิษย์ เอ็ดอาจีกูสักสุดเดี๋ยวสิจงชาเดี๋ยวสิเนี่ยแต่การกูเพ่พี่ผู้จูดามาเป็นหมดละเอ็ดลุมอยู่เอ็ดลุมอยู่สิท้ายมีเรื่องมะก้องนามยันตะเกลือด้วยเกมเมื่อสุยแต่กูจะงูเส้นอะไรไปในวัวเบี้ยวนี่ละเนาะยังสวาพยากรอมยูมยูฮอบาร์เรื่องอุจันโดด้วยจ้าวิดกะตัวดันสุราชีเรียบเอริมามะก้องเนี่ยด้วยเรื่องมะก้องเนี่ยเจียนเนี่ยมะก้องนารีด้วยยินเนี่ยยังสวาพยากรเส้นลาบาร์เรื่องเบลูเส้นอะไรสุร ที่มะก้องนาจีฮะง่าด้วยเลยจูมชีบุตุเมียด้วยเลยจูมชีฮู้ละเอเส้นเยื่อสีเรียบเป็นมันสีเรียบนิ่งเงียบบุไม่เพี้ยบหูหลุดด้วยบีดอตุเปรย์ไล่ตามไปเรื่อยหลุดด้วยไล่ลุ่ยเสียงโชว์ตัวเรื่อยมะก้องเนี่ยสีดีฮะหน้าเจ้าเนี่ยหน้าเจ้าหน้าฮะตุเมียเยื่อใส่เข็นเอโก้ไม่ทราบว่าหน้ากูเกิดอะไรแต่ขาเรื่อยดูดีบาร์เรียบเยี่ยขับบีดอเทิงเจ้าหนึ่งลุ่มอยู่บ้าไปเรื่อยมะก้องเนี่ยด้วยเรื่อยมะก้องเนี่ยสีดี เอรีเออันนี้ก็นี่ก้าวไปเลยอ่ะแต่ว่าเบาเด่นเนาะอีด้าจังมะก้าวนาด้วยยังลุ่มยาวผู้สุดเลยสิกูเนี่ยกูจะงูเส้นสายอะไรก้าวนาด้วยยังเนาะอาบเชพูที่จะกาลีเลยไม่เนาะมะก้าวนากูลุ่มยาวผู้ก้าวนาจารออาบเชพูเอร่าลีเนี่ยบัดเดบิโรเด็กการมารู้จริงๆเลยนี่อยู่เสียลีดูอยู่เสียลีจะโดนดิคูเปียวเปียม กูมาเก่าหน้ากูกูมีนบีโร่กูมาเก่าหน้ากูตีบีโร่เอริมาเก่ามุกันนี่ยงทันตัวจ่าเดียตุรกาวนี่เจ้าแต่กูต้องบอกว่าเรื่องอาอุจิโนยพยาลาวนี่พิเศษอุจัดตีบีโร่เอเมดันเจวาร์เดตที่ตาเดียวพิเศษอีนอนีวารีจ้าบีโร่น่าดอรู้ว่าวันนี้เส้นเจริญจริงกูจิมบุไม่เลวบุลุน่าเลบีโร่ ไปใช้มือเรียบดั้มมือเรียกว่ากงส่งไปรอโดเรมาจะได้เว็บไปรอเนี่ยละเนี่ยบางมีอาสวะก็ได้บริการกูจูซ่าอัดทุบไปไม่รู้อุจิโนพยาลาวนี่จะไปเนี่ยไม่ยากชาวที่มีจะโดเรียสุยมาจากมาไปจะไปเนี่ยยากเรื่องลุ่ยยากเลยอะไรจะทำมาไม่ชาวป้าเจ้าไม่ยากเลยสุดอุจิโนพยาลาวนี่กะ ตู้เย่มิวมีดาวกูจะจ้องผิวปีโรมานาเอเมตันจีเร่ปีเดียบ้าจ้องสามียาลาโรมานาจีลูเร่
เอราโดเรมาเตียรออาทุนีนาเปเตียกะไม่ยาบ่เอราตะนี่รออุบงนี่ตะนี่มาตู้เยจองเนโกจองเวเนโกตะไลษันลีกองยောက်ลาเลยเอริตะไลษันลีกองกะอุบงส่องเมย์โซเดยีเวเจนเนยောက်ลาละอะไคอะตันตะไลษันผิดนี่เปมะโลเอราตูรอกองอะแลงอะเลียริเอริตะไลษันนี่กะปะทะมะบะจูยောက်ลาเลยโซรอะศีอนุรุฑาผิดลาเมโคกะลียောက်ลา ไอ้ขู่ကလေးကဘယ်နဲ့ကြောင့်ရောက်လာတယ်ဆိုတော့အဲ့ဒီဥပုံနဲ့နက်နက်ခင်းမှာသူကအစာရှာတယ်သူ့ခိုမကလေးနဲ့အစာရှာတယ်အဲ့ဒီလိုအစာရှာနေတော့ကောင်းငင်ကစွန်တကောင်ကအဲ့ဒီခိုကိုလမ်းပြီးတော့တုတ်တာခိုမလေးကကန်ဆိုးတော့သိမ့်ရဲ့စွန်ရဲ့လက်သေးချာမှာပါသွားတာအဲ့ဒါကောင်းဖြတ်ပြီးတော့သွေးတန်ရဲ့ရဲ့စားပြလိုက်တယ် အဲ့ဒီမှာဦးဇင်းတို့ရှင်အနုရုဒ္ဓဖြစ်လာမဲ့ခိုကလေးကတနေရာကနေကြည်ပြီးတော့အင်မတန်စိတ်ဆင်းရဲတဲ့ပူလောင်တဲ့သူခံစားရတယ်။ငါခိုမလေးတေးသွားပြီမရှိတော့ဘူး။အဲ့ဒါနဲ့သူအစာဆက်ရှာလို့မရဘူးအင်မတန်ဆင်းရဲတယ်။အဲ့ဒီမှာသူစဉ်းစားတယ်တဲ့ဘာစဉ်းစားတော့ဆိုတော့ဒီလောက်ပူလောင်တဲ့ဆင်းရဲဘာကြောင့်ဖြစ်တယ်လို့စဉ်းစားနေတယ်။ဦးဇင်းကဒါလေးတွေကိုသဘောကျတာဗျ။ စိတ်တည်ဆင်းရဲလာပြီဆိုရင်ရက်ပြီးတော့နည်းနည်းတော့စဉ်းစားကြည့်စမ်းပါတရားခံရှာတာနော်ဒါဘာကြောင့်ဆင်းရဲတာလဲဒါလေးစဉ်းစားတဲ့အဲ့ဒီတော့အဲ့ဒီခိုလေးကညံရှိတဲ့ခိုကလေးဆိုတော့အဖြေမှန်တွေ့တယ်ဩငါရဲ့ခိုမရဲ့အပေါ်မှာမပြတ်သားတဲ့တန်ရောစဉ်အနှောင်အဖွဲ့ကြောင့်ငါစိတ်ဆင်းရဲတာကိုစွန်ရဲကြောင့်စိတ်ဆင်းရဲတာလို့ဒီလိုအဖြေမှားမတွေ့ဘူးနော် ခိုမာလေးတေလို့စိတ်ဆင်းရဲတာလို့လည်းဒီလို့အဖြေမှားမတွေ့ဘူးနော်ဒီပြင်ခိုမာတွေလည်းသေးနေတာပဲဗျအဲ့ဒါတေတော့သူစိတ်ဆင်းရဲလားမဆင်းရဲဘူးဘသူခိုတေလို့သူစိတ်ဆင်းရဲတာလဲငါခိုတေလို့စိတ်ဆင်းရဲတာအဲ့ဒီငါခိုဆိုတာကိုကစပြီးတော့ဆက်တွေ့မှုတန်ရောစဉ်ပေါ့ဗျာဟုတ်လားအဲ့ဒီတော့အဲ့ဒီတန်ရောစဉ်တဏှာတရားကြောင့်သူစိတ်ဆင်းရဲတာလို့အကြောင်းမှန်ကိုတွေ့တော့သူအကြောင်းသူစဉ်
เป็นต้นเมื่อในกุมเมื่อสุดท้ายสิ่งนี้อะไรอุจจโนพยาลองเย่เจ้างูยาวลาระเด็ดตัวยาอุโบสถเนี่ยยิ่งเจ็ดแต่หน้าตาเยาว์เจนีกูส่งขวาบุในกุปปุ่นในยุโบสุดท้ายยิ่งเจนเนี่ยเจ้างูยาวลาระอุโบเดรีอุโบสถเนี่ยเด็กขามาที่ลูยิ่งเจนลีดีสิ่งงาสิ่งเก็บบุเรสุดท้ายกูตรีท้าบุมลูบุลาลูเรอะไรก็คุยยาวลาเจนเจ้า นอกจากยาวลาระก็มวยเด็กของยาวลาระเอริมวยก็เช่นตาดีบูดราพเชลามะมวยตัวก็บาลูยาวลาระองสุรตัวเรามาดูเนี่ยดูเนราบาเบเอร่าเอริจวานีน่ากันลูเรก้าตะโกลงสุสุพิวเนี่ยนวลาอุตฟ้าจีกูปานีบ้านเสียงจงดีเชียบีโรปูโจจาระเรียบยาอุจิบุมองดีดีบีโร เอร่านวลาจีก็เลยเบียวลงโลกคงเป้าบีโรเด็กขาเลยจูรีบาลีด้วยควารีบาลีเจ็ดโต โซโดดงาเอ็นี่เดมวยมีกูเด่นเนี่ยมีละเอริมาสิดูบีโรดอดากูมาที่ไหนเมเนเอรินวัจิกูเป้าไหนได้เอรินวัจิฮะเอรินาเนี่ยป่วยจะมีเตช่าเลยนวัจิเดโรลูเรกาเลเบฮะนวัจิเดเรสุสิมะกอมพีเดลูกาพีงูเดลูกางูดีลูพีดเอร่ากูเดนียากันเนี่ยมวยกาจีบีโรโอจีซานวัจิเลตียาลูเรเลสิมะกอมพีอะไร งาเล็บงาลูกยาตัวสิ่งไม่ชั่งมาตามเชียร์ดีลูกจูนเนี่ยมูรีสิ่งเชียร์มูรีบ้านจังพิจารณ์เลยลูกตัวเล็กจังเชียร์เลยตัวจังตัวด้วยนี่ละเนาะเอริมาอับเชียร์ด้วยเลยงาเย่ดอดางาเย่ไม่ทิ้งไหนไม่ทิ้งไหนเนี่ยดอดาเอริดอดาเจ้างาตัวเดียวน่ะอุดาเชียร์ตัวจ้าดีดอดากูงาในกุมเมสุบิโรตัวจังกูยาวละ อุโบสถเนี่ยยี่เจริญเรียกเขาเนาะที่นี่มาเบียวรากาโรกูเจ้ากูเส้นซากูมาก้องมือกันนี่กูลุกอ่องโยนาสุราเนี่ยกูเบียวนี่ละเฮาละน้าวยาวลากาละกามีกุยเส้นมหาโมกขลามพิลามะมีกุยเป็นเนี่ยเจ้ายาวลาเลยสุดาตัวกันนี่สัชชาทัดเดียเส้นเดียจีดกองด้วยเดียแล้วตัวใกล้จีเดียเป็นลูมาใกล้ลูมียาบุเส้นยี่กับเดนี่ละจารุมาต้องบิดอันนี้ละน้ามองใกล้ลูมียาชีดาวใกล้ลูมียาใบใกล้ลูมียา
เอรันเนี่ยปองจาเรโกไก่ไล่တော့ไก่หลุย่าเลยเอรันเนี่ยไอ้วิสสะเมอบอกกะเนี่ยပြီးတော့ไปแท้ကိုဝင်သွားတာအဲ့ဒီမြေခွေးကเอรันยีซาရင်သွေးကိုတောက်အစားရှာအစားစားလို့ရှိရင်ကလေးစားတွေကိုစားပြီးတော့အဲ့ဒီထဲမှာပဲအိတ်ပြီးတော့နေတာဗျာเอรันနေကြီးကကြစ်ကြစ်တော့ပူတဲ့အခါကျတော့သူဝင်ခဲ့တဲ့အပေါကြီးကရှုံပြီးတော့တဖြည်းဖြည်းနဲ့ပိတ်သွားလား ไปตัวတော့หม่องเม้ပြီးတော့သူအဲ့ဒီမှာကြောက်ကြောက်လန့်လန့်နဲ့အတင်းတိုးထွက်တယ်ဘယ်လိုမှထွက်မရဘူးအဲ့ဒါနဲ့အဲ့ဒီထဲမှာသူလန့်ကြောက်ပြီးတော့တည့်ရက်နှစ်ရက်သူနေရတယ်အင်မတန်ထွက်ချင်တယ်အဲ့ဒါကံကောင်းတော့မိုးကြီးကဖြုံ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 နဲ့ရွာချတော့အဲ့ဒီအပေါကြီးကပြန်ပွားပြီးတော့ဝင်သွားတယ်အဲ့ဒါအပေါကြီးကြေအောင်သူမဆောင်နိုင်ဘူးအလောတကောအတင်းတိုးထွက်တာ ตุ๊ดๆๆอยีกุณีบาฤสุบเป็ดไปแล้วอมุยฤบาฤจุบไปแล้วตุ้ยตันเยเยเนี่ยจี้เจ๋ได้ซินเยโกตูคันซ่าอย่างเนี่ยตะเนียย่อมมาไอ้สินจี้โกตูจี้ไปแล้วจี้ซ่าซินเยไล่ตาดีสิทธิ์เยซินเยกูเยซินเยบ้าจ่องผิดตะเลยเตตูอาจารย์ตูสินซ่าล่ะไอ้นี่တော့บาตุ่ยเลยสรุปไม่สินไม่จินโลจินเนี่ยโลบาบากูตั้วตุ่ยเลยโลบากูตั้วตุ่ยตา ဒီလောဘကြောင့်ငါဆင်းရဲတာဒီလောဘကိုငါနှိပ်ကွပ်မယ်ဆိုပြီးတော့သူကအကြောင်းကိုရောက်လာတာနောက်ထပ်စတုထမြောက်ရောက်လာတာကဝဝဝင်ကြီးရှင်မဟာကတ္တပဖြစ်လာမယ်ဝဝဝင်ကြီးဘယ်နဲ့ကြောင့်သူကရောက်လာလဲဆိုတော့သူ့တိုးထဲမှာစားလျာတွေတလောက်များနေတာကိုသူကဘယ်လိုစဉ်းစားလဲဆိုတော့လူတွေနေတဲ့ရွာထဲရက်ထဲကိုသွားပြီးတော့အစာရှာရရင်ကောင်းကောင်းမွန်မွန်ဘာလေးများတွေ့မလဲမသိဘူးဆိုပြီးတော့ လူတွေနေတဲ့ရွာတွေကိုသွားပြီးတော့အစာရှာတာအဲ့ဒီမှာလူတွေကဒုတ်တွေခဲတွေဓာတ်တွေနဲ့သူ့ကိုလိုက်ကြတာဝဝဝင်ကြီးဆိုပြီးတော့စားမယ်ဆိုတော့လိုက်တာအဲ့ဒါဝဝဝင်ကြီးပြေးရတယ်ပြေးရင်းနဲ့ပေါက်လိုက်တဲ့ခဲတလုံးကသူ့ရဲ့ခေါင်းကိုမှန်ပြီးတော့ခေါင်းဟက်တဲ့ကွဲတဲ့သွေးဆက်လက်နဲ့ဆက်ပြေးတယ်ကံကောင်းတော့လွတ်သွားတယ်အဲ့ဒါတိုးတဲ့ရောက်တော့သူထိုင်ပြီးတော့စဉ်းစားတယ
Sen raro, sarega don't know tarebia. A deep loba, pita yvaredo. A deep loba, sodaga. She then, she died the loba, te pubido, long gate, loba, pubia. Hola. Sawini yema, mabizo ne luga, kasi jena, mu pitching, shimbe, hola. E edelum, you go ne, matamiari, mambido. Say a pula mugo, genya, pama, yujare, luri. A deep loba. Tamu biola, no? Eddie, a deep loba, young, I say it, ah, the woe when you got dido, Eddie, a deep loba go, nekume, subido. Jango Yaulara. Please and Legon Yaulara, no? Eri Nima ve Tudu Chaja Uzino Piala Niga Zambay Yare. Pajang Yadale, so do ye manago, Niko Nailu. Ela do the outen and Niko Dara Mohuvia, a jang atop but a simple cigar Buddha, Tabaga, Lambido, Kunida. Nandamu Languma, don't know Buddha, Bissiga Buddha, Meditega, Taba. Lambido Gide Kajado Pia Longu Miene Giza Miengong Kuali Bangong and Yon Ju Pinida Nyambina Gije Valegan and Managa Shiga Kanilu Zambini Miasha Bu Nadwabido Kuni Me Subido Bisiga Buddha Ashimiaga Gong and Kajiga and Zanya Sibido Juana Rausino Pia Longiga Dingan Yoni de Manida Jong ye be ma can't had a job sha yibo ma, Eddie Simpisiga Buddha, Simyaga, the Rentome. Shorty thing and Jaro, Pialong Jadiga, Jonegan in Twala. Giza, Nania, Gamma baby in a pine soup, pine and wimpy or tiny later. Bengugama, Managa, Kajiji Sudo. Biong and a dugo Ute Mataya Malasu, a drip she gong shime bono. Ada do imitan say to me, Pialongi. And a busy Gabuda, Simiaji, will dumpido. Lepsit tibido. Hey, do you get little? Hey, Luyo, my denominator, and Doan Lubiola, eh? Eddie, my busy Gabuda, Simiaga. Do go. Then Bombay Jump, the long manari, genie, that lay. The guess who you think had lame, butter, Gabama. Lee Zoom Yang Puem,
เลวเวยังก็ไปอยู่เลยยังก็ไปอยู่พี่เลยไม่รู้อนาคตดีกูลาบโยนี่ละเอ้ากูพยายามเล่าหนี้ก็ไม่จ้าได้เช็ดจ้าได้เช็ดมาหน้าดีก็หน้ากูไปสู่ท่าหน้านี่มาบ่เปล่าเฮ้ยล่ะพยายามพี่เอาไปรู้เลยยามาเลยบ้ามาไม่มีบุตรใดนี่แต่ยี่ใดท่องท่าได้รู้ต้องเล่าหนี้เช่นนี่ละมาหน้าจีเรียนรู้สุดละเอ็มแต่งแค่เช่นเนี่ยเอ็มแต่งต้องเต้นเนี่ย นี่เราทำหน้าจีกูก็จะต้องนั่งเดินหนีเอ็ดลูกพี่เด็ดเดี๋ยวฮู้ล่ะมีอะไรมันนิ่มอยู่เสียปงตระมานาก็พี่เสียเลยฮู้ล่ะเด็กไอ้ไม่มีจังงานนี่เท่ากันหรอมานาจีเรียนลูกมีนลูกเสียปงเว้นจีฮะเสียเพียงแต่เนี่ยมือเด็กของกูมีนลูกมีตรงเพียงเด็ดเดียวลูกเอ็ดลูกอุบมาเบียเลยมานาเจ้าเสียก่อนเนาะดิ่งยังเว้นเบาดีกูเลยไปเด็ดเดียวเนาะ เออไอ้เรื่องพิเศษก็พูดได้เช่นเดียวกันเป็นเจ้ามานาจีนี่ได้รู้เดินพยายามลงไปรูปโยร่ากูพยายามลงยิ่งก็ไม่จ้าได้เช่จ้าได้เช่ดีได้ยิ่งพี่นี่ละเออเรื่องมาพิเศษก็เช่นเดียวกันพิเศษก็พูดได้เช่นเดียวกันโชคดีก็งงกูพยายามไปรู้เชื่อว่าเรามาเกิดในเดียวมีมูลนี่กูพยายามลงยึดได้ยังสังเกตจ้ากูจ้าอ่อนตะโกนเนี่ยพังเสียงไรเดียวเออเราโมจีเราไม่น่าบอกกูมีมูลนี่จ้า เอริโรมาพยายามเล่าหนี้กันจีจ้างามานาดีได้จีนี่ละงาบาเล่ตูบาเล่เอริมาเส้นซาละฮู้ล่ะงามานาได้จีนี่ละงามาพาสวามาเลยไม่ใช่เอริโรตุเส้นอะไรเนาะเอรันเนี่ยดีเนี่ยดีเยอะที่งาทำเป็นเนี่ยไม่ยากละดีมานาเจ้าเมดีมานากูงาในกุมเมสุบีโรจังเต็งงานเอกูเห็นตัวละ ตัวมาตัวที่ตัวละเนาะพี่สิกาบูได้ชิมยากระดองเงินพี่จ้าตัวบีงาบามาเลยมันมีอะไรอยากบูเอรันเนี่ยแต่งงานยาวเนี่ยยาวเด้อเดี๋ยวนั่นลงเจียนตรงไหนได้เอรีนี่มาเป้จะเป็นยังไงปีใดกูจะเอากูเส้นสามปีแล้วกูมาเก้าหน้ากันนี่กูบาปเชิดตัวละเนี่ยยงถอดตัวจ้าละมาเก้ามูละเอรีมาพยายามลงงาจังแต่งงานพี่แม่ถอดดอกคุณอาจงงาตระวาลีกองกูตุยเดจูจังไม่เด ไปได้ดูกูจะโน้บิโอปีบาบีเนาะถ้าจะเอาตัวกูนี่สุดละกูจะเอากูเส้นสามปีแล้วกูมาเก้าหน้ากูมันจีบีแล้วหลับเย็นเนี่ยรู้เรื่องอยู่ลงมาอยู่รู้มาเต้นเดียร์ได้ไม่ได้ยัดได้กูมีอะไรเพี้ยชาพิจิตรลิชิเดนู่ได้รู้ตัวพ่อปีแล้วกูมาเก้าหน้ากูเพี้ยชาบูจูใจอ่ะไหมเฮ้ยล่ะนอกจากกูเก้าหน้ากูเพี้ยชาบูจูใจอ่ะไหมเฮ้ยล่ะกูเก้าหน้ากูเส้นสามปีแล้วบาปเชียไหม เฮ้ยล่ะกูเก้าหน้ากูเส้นสามปีแล้วบาปเชียไหมบาปเชียไหมเปล่ากูด่านาเรียบอยู่ท่าดำไม่ใช่บูล่ะยันด้วยวิสุยเนี่ยบาปเชียเลยวันตาเลยสากาโนตดีบาวนากูพิจารณาด่านาเนี่ยบาวนาเนี่ยเบียกามีอะไรด่านาเนี่ยบาวนาเนี่ยเบียกามีอะไรบาวนากามีอะไร เราดูงาฐานะเราเด็ดเพียงเส้นสายเราภาวนากูพิจิตรสากันเราตีภาวนากูพิจิตรเอเยนเนี่ยอเมียก็ดูว่าบูจีนี่เด็ดที่เป็นเฮ้ยล่ะกูยังตีลากูกูเพียงเส้นสายยังบาปเชื่อเลยตีลาเราตีพิจิตรภาวนากูพิจิตรกูก้าวหน้ากูกูตีอะไรฮะเอ็มแต่จีเจเลยอเมียกูชาเร่รูปโยเจน่ะเฮ้ยล่ะแต่ยังกูฐานะกูเส้นสายยังไม่กูยังส่งลุ่นในส่วนอาบ่เนาะ กูดีแล้วกูเปลี่ยนเส้นสายไม่กูยังส่งสีในส่วนอาบ่เนาะเฮ้ยล่ะยศว่าพี่ก็ร้องยิ่งจ้าบาร์เลยพี่นัดดีชีเร่ตุลูกาวลูนัดดีพิจิตรละตุลูมาดานี่นัดดีเจ้าจังกาวมูเรชีรามุกงามาเลเวกาวมูเรชีเรลูนัดดีกูตัดดีเอียท้าบีรอกูกาวนาวกูเส้นสายเลยภาวนาพิจิตรเอร่าบาปภาวนาเลยที่วัดนัดดีภาวนาพิจิตร เฮ้ยล่ะผมเองมีบุพเพียวนี่ละลาอาบเชฟผู้เพียวนี่ละนะเอ้กูก้าวหน้ากูก้าวหน้ากูจะเข้มเงี้ยลูกศิษย์เส้นสามมีอาจจะเข้มเชิดเดียบเฮ้ยล่ะแต่จากกูเล่าถ้าเรื่องกูเลยเนี่ยปัตตาบีโร่เส้นสามจะยังไม่เนาะเฮ้ยล่ะแต่นั่นเนี่ยปัตตาบีโร่เลยเส้นสามตีละเนี่ยปัตตาบีโร่เลยเส้นสามเฮ้ยล่ะคุณสุจาวาสุ ธรรมดาเนี่ยลูกเสียงยาด่าอุจังก็เสียงก็มีนี่เราเบียวเฉยๆเป่าตัวเลยกูรู้เลยเด็ดดีรู้ยาจังแต่ยานาเรียนปุ๊กุรีดีคุยกันเนี่ยเด็กเส้นน่าจะไม่ปุ๊กุรี
Miyaji adi nyan ture lo ko lo yako ko senza lai nyan si tema amepse hula. Amepse di. Adi nyan go wira abya. Dambu si zong go pira abya. Piasiri miyaji pong pira re adi nyan go pira ga miya de abya. Ho yala. Bajang le sura adi nyan sura dambu pshalu miya. Piasi sura dambu pshalu yare. Piasi sura kong doa le dabo si re adi nyan sura kong doa le dabo mi si. Luda de doare, nobuati, sede, adinyama. Eri adinyan, sedwara, webinya, barmi, ture, lupiora. Pisizura, alonzo, kanti, de boabe, no? Dajam, pisire, adinyanga, asada, ajaya, aji, edu, tare, adweja. Pisiru, pira, tea, adinyango, pira, manainsa, nine law, juci. Edelu, kulu, yago, kubian, senza, mulubula. Eri lo, senza, yam, bam, shime. Apsiti, apsiti. Tini amara uzenoga. Kodi lao, ko senza biro, kodi la, kumi biro, apsit doare, jahana, matinia jidava, a jungle, a jinju piopiame. Ko jungle, senza lo, a juicy boni, bionira, no? Soda donga dumia, a jungle, senza lo, a juicy boni, biogabi, no? Hola, ko go a jungle, senza lo, a juicy bongali. Yes, wapia letaga, jahano de ba. Tunggu itu dengan telung itu tapi sambiru. Tiang telung jantung mesubiru niya syala. Dosa tiangnya jualan menimuwe ma guji telung tuir. Erane eri guji lego wenciro. Ha hanya leda lilo mulo. Jinnya siapa letih kau na mesubiru. Jangan doga eri gule ma ni mesubiru niya syule. Erane ni ledo wamya wanda be dia bidi dipse. Tapi memang dah naik neti yau sih. Elaga balai sura. Eri kugu saun ne kugu saun nadmiga wam dahu. Saka ro duga dijahan duga dia ni ya ni mana dua ye subiru. Dalih demili le sotore de bemanira. Jahan ro biar me acingu saunira. Jahan duga dila sih ro duga eri kure ma meni naimbu. Dila sih le jahan ya boma eri naga meni naimbu. Meni naira duduk kua biar. Tosi jenla bi, biansi jenla bi. Tiada ni ya ni mana dua ye lo ammi ni la. Ela jahan oga diwa dendre lo di madren do me lo le. Tadi tan chala yo. Eri naga lowa macin nado eri nadmiya. Ela ne balu le sura. Di jahan go tu nen touche ne. Tapi me jahan go nen touche ya. Lesu laga impuse ya. Abje nasa ga tukuma maci gupse ni le. Tegelu, eri jahanga dila, thaydalau biasi ni mesuhi. Era aku thobiro, eri jahangu kurega ni eri nadmiya nentuba. Tapi me eri jahanga dila, adalau senjai ni dia tu nentulu maya upsheni. Era ni jahangu dila biasi angsubiro, akau cianne eri nadmiya. Pendal lu dale suro, eri jahang songkane inga keliti aku wempure eri nadmiya. Wenbudo uawa elu bubi do xiao biao ni lo, tengah jadi kau maju niaga, ha apa sih lembut ibu? Eri ma bu ni le, eri naga biao le. Tendo songlau ni le, gure ma drendau ni jahan ojiga, seinggu le nenek lau tang biao cuy lai yang atu tua me era su yoga biao. Ha, jodoh kugur le puni ga, si kugur le puni ma hopu. Dajang mulu seinggu le si ma ma hopu. Senggu mesin yang dua juli ni ni lau tuan tangji. Pony sura si maku kamu le. Pony gu si siap si on lu biro dila biasi on akau jani na eri nadmiya. Eri lu biore kaca dor eri bu ni re nadmiya bahasa biore sura. Eri lu suye mnyepengah eri jahano songan cuan lare ka. Cici ibu ma cici biro, eri cici ibu kena kambiro. Naya naya kanggu lama soye joga biasa ya me. Tu panca thale joga bobya. Eri lu biro dega iru mai mea. Ada lau dopsi bare subiro. Nauni jahano cua laro. Eri lu biro naga kuadwa yo bo. Hula. Nauni jahano cua laro. Eri jahano ye cira osungu cici biro awak cici ibu kantha le. Kanta biro tu daya kanggu laung biro. Jangan orang ada balu lulu mana orang mesti bahu. Ciri itu jodoh jodoh apa tu bawa mana mesti bego, hula.
เอ็ดอันเนี่ยสงฆ์ข้าสงฆ์พงศ์ไปปีเดียวตู้กูเร่กูเปลี่ยนจ้าลาโรกูบอกว่ามาเอรินนัตมีกาขัดดีดีเยอะปีเดียวเลี้ยงงูเดาทูเร่เลยยันเนาะนึกว่าเลี้ยงเยอะปีเดียวเปลี่ยนเร่เดี๋ยวเปลี่ยนเลยสุดอ่ะเสียเสียจีกูเร่กูมาลาเก็บอันเนี่ยลูกเอ็ดลูกเปลี่ยนเร่เอริโดเอริยันเนาะก็สินซาเร่งาเล็บซูมาเสียมกูยาบาบูเดินบาริเปลี่ยนเร่ดาโร เดี๋ยวบาสิมกูยามเลยเนาะเดี๋ยวเชื่อใจยี่เบี้ยบีโร่เดี๋ยวสิกูเกิดมาหมดละโยกับจะเอาเดี๋ยวลูกเกิดมาหมดละเอริโยยานโอ้ก็สินซาเลยบาเลดีนะงาเลสิมกูเป็นเนี่ยงาโก้สิกูเอาดูกับพันซาบีโร่เชื่อใจยี่เบี้ยบีโร่งาโก้สิสิอาพี่เอาลูกดากูตบเบาตัวเลยเอรันเนี่ยดูกับสินซาเลยเสียบีโร่ดูเจ้าดูสินซาเลยโอ้ งาหาเนตบ้ากับดาวมาอภิษฎาลุไม่ยอมเซนเจเรงาบาลางาโก้อภิษฎาองเจียงพังบีโร่ตุลุยาเลยเอรันเนี่ยตุสบีโร่จะได้จีสบีโร่เซนซาเลยงาดึงเวบีโร่ยังพี่เด็กจิงาสบีโร่งาเป็นเด็กขับมาเสียดนานเด็กว่าลงจูเวรามาชิบูงาดีลาติเซนเจราเวปีดีเด็กพี่ลาบีเนาะเป็นเด็กตุยเก่าเนี่ยเชโกตุเซนซามีตัวบีเนาะ เราเสียบีโร่เส้นสายเนี่ยปีดีเด็กก็ได้บีโร่พิจารณาเราอีเจ้ามือสุดเลยปัตติดีกูกู้ตัวเลยกูยัดดีละปีจงนาโก้เส้นสายมีโร่ปีดีพิจเดปีดีกันเนี่ยปัตติดีพิจเดกูเห็นเสียมาพิจารณาเนาะลีนเดดาริเสียบโยรมาเฮาละปัตติดีพิจารณาเราเนี่ยเอลาเราบาพิจดงสุดเราตุขะชันนาลาเรปีดีพิจเดปัตติดีพิจเดปัตติดีพิจเดตุขะพิจเด ชั้นนาลาโรตีนิ่งลาเรตุขับเชียงตมารีพิเศษตมารีสุราชั้นตามาพิเศษท่าเบียสิชั้นนาลามาตีนิ่งนะสิเชียงเรียนเพื่อตีนิ่งมาเลยเราอยากขันเลยบีเฮาล่ะตีนิ่งลาบีตมารีพิเศษลาบีสุราเจ้าทาวุฒาเฮาดีได้มันดีได้เมียนลาเลยสิกันยิ่งมามานาวุฒมันได้เมียนนะเฮาล่ะเอริเจ้าทาวุฒาเฮาดีได้มันดีได้เมียนเนาะ โอ้บอกว่าสุดาเด็กเส้นเสียเสียเรื่อยตีสาวทาราโก้ลูกอามาได้เมียนเนี่ยด้วยเจ้าหญิงเวลาเร่เด็กสุโลรากันยันต์เส้นเต็มตัวเลยอามาเมียนบีโร่หญิงเวตัวละอามาเมียนโร่หญิงเวเสียจีโร่ตีโร่หญิงเวเสียโมโร่หญิงเวตัวละเดี๋ยวก็ตัวกูหญิงเวเอาลูกเลยดามาหูฟูเฮาล่ะกูยังอดีตยังกันหญิงเวเสียจีโร่ตีโร่หญิงเวตัวละเฮาอย่างละ เอรีนิ้วยังกันเนี่ยบีโร่บาปเชิดโตเนี่ยบินได้ยังกันเนี่ยตั้มเป็นผู้เก่งเนี่ยแม่ยังเนี่ยพิจารณาแม่ยังกันเนี่ยถ้าพันยังเอเร่ผู้ยังผู้ยังกันเนี่ยกูอยากกินเลยนะเบบุนี่กูเปลี่ยนบีโร่เส้นสายเนี่ยปิสวะขนาดยังยังเนี่ยเส้นเส้นเต็มบีโร่เอรีจะหันเอาดียังหันอาพิจารณาเลยเฮ้ยล่ะ กูก้าวหน้ากูมีนบีโร่อะไรเส้นเส้นเต็มบีโร่ยี่ด้วยเด็ดเส้นเส้นมีมาตัวบุล่ะมีนตัวอะไรถ้าจะมาด่านับอยู่ปีนี้เส้นซาตีลาสาวดีปีนี้เส้นซาฮ่าก้าวหน้าเรื่อยๆเลยเนี่ยเรื่อยๆจะจบเลยเอริลูเส้นซาเราตีชาวบ้านสิกชาหน้าลิบเอริสิกชาหน้ามูรีทัชชีเดลเล่เล่พี่บีสุลูชีเนี่ยดีเงี้ยมูรีพี่บีโร่เนี่ยเนี่ยฮะที่พี่บีเนี่ยเส้นหน้าลิบเอทำยังสวาพยา เองกูถูกบาลีดอมาอาเก่งเขียดตัวดันสูบีร์ฮอทาราชีเดียดีลาบีจอยเส้นเส้นยันดีลูลูเต็ดตัวเลยเจ้าบาลีพิบาร์จีลูกกูก็สนับจูอาดามูเดียดบอกกูก็ลูลูพิบตัวละตัวเบาละถ้าจะกูดีละกูเส้นสามปีละกูก้าวหน้าเลยกูจีบีร์อาพิบผู้จูซายาดากาเลจูซายาจูมันนับผู้ละนัดเดียดเดียเนเนเอริยันโอโกอุจันโดทุบยาไลปานเลยเฮาละ เอริมาเอริยานโนะเอริกูเรมาเวหวาดเวงกาละตเรนตงตัวเลยเอริโดดากูเจ้ากูเส้นสายเนี่ยมะก้าวนาเมียนเลยเวจูสีเลยก้าวนาเมียนเลยเวจูสีเลยมะก้าวนาเมียนโนดลุอองจูซาเลยก้าวนาเมียนโนอาสีเลยผู้อื่นโนเดียเย่เน่าสงอบายกูเจ้ากูเส้นสายเลยเส้นเมียนเลยกูเจ้ากูตีอองลุดเดลุดดากาโด เส้นเมียนสูงอภัยงูยาวลาบีดีดียามาลีสอดรองอ่ะตุ้มยาคู่กูมองลูกโยเรสการีนั่งลงมาด้วยเนี่ยตุ้มยาบารีลูกเดมลูกผู้สุรากูลูกตะคู่ลูกตะโบมาท่านเนี่ยลูก
ตุอาจารย์เนี่ยปัตตะปิรอขาวเนี่ยมาเนียไม่ปี้ผู้ปฐมาไว้ไม่เผอแก่ผู้ล่ะเผอแก่ดิกูบาฤหลุดติกูบาฤไม่หลุดอย่างดีผู้สร้ากูสร้าอย่าเมลูกคุณน่ะตรงว่าตะไบเผอแก่เนาะไอ้อะคูกูเนี่ยอาจารย์กูกูไรตีอ๋อจูซาอย่าเมตะเกิดอุเซนโตเตเนี่ยเผออย่างอริยาผิดเลยสร้ากูอาจารย์กูตะเกิดตีตัวล่ะเปีย คุณเด็กอาตมาเราอุเซนเราปุถุเซนเลยสุดากูอาจารย์กูจะเข้มตีจานเดียวหูล่ะกูอาจารย์กูกูไม่ตีดีเลยสิไปกูไม่ตีดีเลยเนเปรีอันยากที่สิ่งเดียวเฮ้ยล่ะเอ้าหูล่ะสิไปสัญญาปูปีรอันยากเลยไม่ตีละสิไปสัญญาไม่สู้ท่านเลยเปียยุบไปสัญญาต้องกูไม่ตีดีเลยอาจารย์เนี่ยอันยากที่สิ่งเดียวเทเรมาอสุกะอลุบลุลุดเดอเดกะอลุบลุลุดเดอูกะอลุบลุลุดเดฮะไม่ตีอะไรอันยากที่เว้ ตัวดูเชนี่นะเว้กูบ้ามาไม่ตีเอรี่ยุบไปเชียร์กูเจ้ากูกูเด็กเกิดตีเดียวส่วนใหญ่ดอมะเอร่าอริยาพี่ไหนเนี่ยพี่น้องกายกระดาษตีสุดากูเยี่ยยุบไปเชียร์กูเจ้ากูกูตีอ๋อเหนียวจ้าละหมดละบ้ามาเต้นเลยละแต่เชียร์นะบ้ามาไม่เชื่อเด็กเกิดเชียร์เจ้าน่าจะยังไกลแค่ไหนมันนั่นเชียร์ไหนมาหูเดียร์เดียร์สู้นี่ละลูกตีอ๋อแต่ยุบไปเชียร์ได้ปกติไม่ใช่เนี่ยดอมยี่ไหนเนี่ยน้องเด็กกายมีอ่ะ แต่กูจะเอากูตีอ๋อลูกยาเด็กลูกหาเป็นเราจูจีเดเลยสุดาเปียวเปียละสิบแปดสัญญาหน้าไม่สัญญาขันรามุแปดสัญญาเดี๋ยวมาปูชูทวีเดี๋ยวมาตีดีอะไรเดี๋ยวมีอาชีพเอ็ดกูจะเอากูตีลูกสี่แต่การมาเราอุจินุดีกูเข้าเข้ากูลุ่นยิ่งอ๋อลุ่นยามเลยกูจะเอามากูมาตีบุษย์เนี่ยกูเข้าเข้ากูกูไม่รู้ลุ่นอ๋อลุ่นยามเลยคุณเด็กการมาเราอุจินุดีลูกได้มาเข้าเข้ากูจีสี่เดี๋ยวน้อง สิเดี๋ยวน้อเด็กอายุมีอ่ะเฮาล่ะไอ้เราอ่ะมาดังตีอ่ะไหมไอ้เราเอรีเอเคเอรีเอเจเดรีกูพี่เลี้ยงเนี่ยส่วนใหญ่กูอาจารย์กูตีอ๋องจูซาอย่างไหมแต่ก็โอ้ฮาราเดมิวเนี่ยน่าเลยอ๋องพี่เราแต่แกเสียงเจ้ากูอาจารย์กูตีอ๋องจูซาเลยสุดาแต่ดีบัตรเดียกูอัดทุยาเลยลูกพี่เราพาไปเฮาล่ะกูแต่ดีบัตรเดียเลยว่าสิเดี๋ยวนี้ชาวบ้านเสียงกูตีอ๋องจีบีเราะ ตีอ๋องลุ่นนี่เลยตีบัตรเฮาล่ะกายานุบัตนาตีบัตรนาเวรนาวิสัยยาตีเลยนาสิบัญสัยยาตีเลยนาเตียะตะโบสัยยาตีเลยกายาเวรนาสิดาธรรมะเฮาล่ะเอริมาโยกะปฐมาอุทุงติเทียนชาเรอะด้วยจังปฐมาอุสวายกบัญสัยยากูอะยังตีอ๋องจีเรอะลุกูอะยังลุยะเลยอานาปานะวินลีถั่วลีกูมั่มเมเฮาล่ะ ทายเงินทายเนื้อลูตีเมย์ตัวเงินตัวเรื่อลูตีเมย์เฮ้ยล่ะบุญเงินบุญเรื่อลูตีเมย์เอี้ยเงินเอี้ยเรื่อลูตีเมย์ปัจจุบันเจ้าปัจจุบันตีนี่ละเลยกูเจ้ากูตีนี่ละตีบาเมียละเงี้ยงาเทล่ะล่ะชีสบีรออะไรลูกยุบไปเสียงกูตีบาเมียละเงี้ยอุตินุเจียยี่เดียวเงี้ยเดียสีตัวเมย์เนาะยุบไปเสียงกูตีบาเมียละเงี้ยสิบไปเสียงยาหน้าไปเสียงกูตีพี่เนี่ยตีละเลยสิฮะยุบเทปูบีรอตีบุคเคเรียเดีย อะไรมาสิบัญสัญญาบาลีตีลาเมเลสุลุสีกูยังไม่ก้าวเนี่ยสิ่งเด็กลีดีกูตีลาเลยโลบารีพิชลาลาตีลาเลยโดดารีพิชลาลาตีลาเลยแต่ข้าเดลีเจอเราเลยเบอโลบาโดดากอมยาเดสิกลีดีพิชดาเลยสีลุเอร่าเลยตีลาเลยตีเอ็มพะจูสีมาเลยลุดาลีสับบีรอสินาจิโลบาโดดาโมฮารีกูมีมามยาตีบามยาลาโรโอโลบาพิชยาดาฮะเอ็มเดมเป็นมันตะกูลุกว่ากูตีลาเลย เราเด็กอายุมีเหรอล่ะโตได้พี่ดาวกูตีลาบามีอะไรโอ้โตได้พี่อะไรฮะเอ็มเดมปูลองตะกูเอ็มเดมจูเน่ตะกูลูกกูตีลาเลยไปได้ตุ้มยาเบียวลูตีลาละกูกูได้เลือดด้วยกูตีลาละมาเตะเรื่องสาวกูสาบีรอกูว่ากูอันนี้ขึ้นลาเรื่องคำอยู่จมูกละจมูกเลยน้องกูมาเตะเรื่องสาวกูสาบีรออันนี้ขึ้นลาเลยตัวเราเจ้าตัวเลยที่สาวกูดิ กูโก้ได้เลือดด้วยมาจงเงินงาเราตุ้มยังอาบอยู่เลยฮะเบียร์ซ่าซ่าเลยบ้านในโจซ่าเองมาเตะบุหะตัวเราสู้ได้ไหมติดขันซ่าเจ้ามีชีกูได้ซ่าลูกกูได้มาเตะลูกกูได้ขันซ่าเลยอาบีสู้เราไม่ตีบุหะตีเลยกูเตะอะไรก็สาวดีเลยมาเลยมีอาชีพเลยพงศ์ดีเลยมีอาชีพห่อเนี่ยนะเว้ยกูโก้จังกูตีเลยสุดละกูเตะอาวูกูเปียนนาละไปได้บาลูเด้กูเตะอาวูกูเปียนนาละโลบาโดดาพิชดากูมีอ่อนพันจี โลบาพิเศษโลบาพิเศษเลยกูมีอ่อนพันจีเชื่อมันติจีติจีโอพิเศษมาเลยปูลองนะกูเชื่อเยอะกูป
ဘာကောင်းကျိုးမှမရှိတက်တက်အကျိုးမဲ့ကိုဆောင်ကျင်းဖို့ဒီတရားလေးတွေကဖြစ်တကူလို့အဲ့ဒီတရားကပဲကိုယ်ကိုတရားဟောတာတနည်းအားဖြင့်လောဘကပဲကိုယ်ကိုတရားဟောလိုက်တာငါဘယ်လောက်ပူလောင်နေဆိုတာမင်းသိလားလို့သူကပြောတာဒါပေမဲ့သူကတော့အမြဲတမ်းတရားဟောပါတယ်လောဘဖြစ်တဲ့ခန္ဓာကိုယ်ကတော့ပူလောင်တာပဲထူးခြားတာကကိုယ်မသိလိုက်တာနဲ့သိလိုက်တာဒါပဲကွာတော့တယ်ဟင်ဒီကမကြီးတွေအဲ့ဒါဟုတ်လား တော့သားကတော့အမြဲတမ်းဖြစ်နေတာပဲလေအခါအားလျော်စွာပေါ့လေအမြဲတမ်းတော့မဟုတ်ဘူးပေါ့ဖြစ်เสียကြုံနိုင်ဖြစ်နေတာပဲသူဖြစ်တိုင်းလဲခန္ဓာကိုယ်ကိုပူလောင်တဲ့အကျိုးတရားတွေခန္ဓာကိုယ်ကိုဆုပ်ယုပ်စေတဲ့ဓာတ်တတိတွေဖြစ်အောင်သူအမြဲတမ်းလုပ်နေတာပဲသူကတော့သူ့အလုပ်သူလုပ်ပြီးတော့အကျိုးမဲ့ကိုဆောင်ကျင်းပြီးတော့ဖြစ်ပြီးတော့ပြတ်သွားတာပဲကိုကသိလိုက်တာနဲ့မသိလိုက်တာပဲကွာတ
အဲ့ဒီတော့ကိုယ်အကြောင်းကိုသိပါများလာတော့ဩလောဘဒေါသဆိုတာသူတော်ကောင်းကြီးတွေပြောတဲ့အတိုင်မကောင်းဘူးဆိုတာတကယ်ပါလားလို့အဲ့ဒီမှာတကယ်ပါလားဆိုတာလေးပါလာတယ်စာအုပ်ကိုဖတ်တိုင်းတကယ်ပါလားလို့ခံစားလို့မရဘူးနော်တကယ်ကိုယ့်ကိုမြင်အောင်ကြည့်ဟုတ်လားအေးအဲ့ဒီလိုမကောင်းတာကိုမကောင်းဘူးလို့သိရင်ရိုးရိုးလေးပြတရားဆိုတာဩမကောင်းတာဆိုတာတကယ်မကောင်းတာပါလား ခုတခါမှလည်းဦးဇင်းတို့တွေကမျက်စိလဲနေတယ်မကောင်းတာကြီးကိုကောင်းတယ်လို့ထင်နေတယ်ဗျဖခင်ရဟန္တာတွေကမဟုတ်ဘူးလားလောဘဖြစ်ရင်ဆင်းရဲမယ်လို့ဟောတယ်ခင်ဗျားတို့ကြွတို့ကစိတ်แท้ကမသိမတာညှင်းနေတယ်လောဘဖြစ်တိုင်းဆင်းရဲတယ်ဆိုတာဟုတ်ပါမလားဒါကြောင့်လောဘကိုကြောက်ရကောင်းမှလည်းမသိဘူးလေဒါကြောင့်ကိုတရားကိုကိုပြန်နာတယ်ဆိုတာကိုအကြောင်းကိုသိအောင်လုပ်တာဒါမကောင်းတာကိုသိပြီးတော့မကောင်း
โอ้ก้าวเนี่ยตะโบลีดิพี่อะไรฮะเอ็มดังก้าวตะกูอยู่ๆนี่เนาะเด็กอายุมีอะไรฮะก้าวเนี่ยตะโบลีดิก้าวเนี่ยสิกลีดิพี่อะไรเอ็มดังตัดตาตะกูเอ็มดังยิ่งช่างตะกูลุติดติดเราก้าวเนี่ยสิกดิบุบุบีเราเป่าละเลยไอ้เราบาลีสุดเราไม่ก้าวหน้ากูไม่ก้าวมันติดบีเราไม่ก้าวมุกันดิพี่พี่เนี่ยวิววิตัวละ ก้าวหน้ากูก้าวมันตีบีดอก้าวหน้าดิจ้าจ้าเมียเมียตัวละถ้าจะกูจ้องกูกูตีอะไรฮะจูเมียบูละเมียดิน้าสูจูบันเสียสิบันเสียกูตรีท้าบีดอจีวาเมียลาบีตีวาเมียลาบีสุลุชีโอ้เด็กเสียนเสกัดอ่ะดูข้าดีจีสุบงท่าเรสุบงจีวาลาลุเด็กพี่พี่มา ตอนนี้เนี่ยมาไม่ได้บุรุษเบี้ยวเลยยามละไม่อยากบุตรีละไหนเนี่ยเนาะเอ๊ะเอ็ดลูกติสซาไซอ๋อปีเดียบาไซอ๋อติสซาไซอ๋อติสซาสุราลีวาชีเดลูกที่ปีเดจิตีเนาะที่ขานาคุจีสุราเด็กเส้นเสดดูข้าเรียสุบุญีฉันน่าสุรุบาลีมาไม่ชอบบุตรกูเล็กขานาเล็กขานาเดบายกูตีละไม่ตีละเดบายเนาะมังอ่ะมาไม่ลี เอ็ดลูกข้านาคุจีฮะดูข้าดงดูข้าเกจิวาสุระโลกาจีเอปัตมาติสาฮู้ล่ะดูข้ามันเนี่ยลีโลจิมุจังพิเดสุระโลบาดีดานีดูข้าอาลุงกูพันดีดูสุระดูดียาติสาฮู้ล่ะโลบาเนยเนยเดลาวเอจันเนสุระโลบาชุมาดานีตะเกดูข้าชุดาสุระตัดดียานิโยราติสาฮู้ล่ะ ไอ้ลูกมาชุดลูกดูข้าชุดเดียสุดเลยนี่บางกูอยากเจอเนี่ยสุยเนี่ยตอนนี้อาเจียนฉันน่าจะฉันน่ามังกูอยากเจอเนี่ยสุยเนี่ยมันมีอะไรกูมันมีบุลูกมาดังตีเด็ดแต่มาดีที่ก้าวสองเนี่ยไม่เก่งสิบางกูปวามยาจิมาจับบ้าอาจารย์นิลามิชิบุลูกดูข้าเนียงยองอาจิมยากูท้าทายเลยหกเดือนลูกไม่ก็ติดสายเอ็ปออกมาตีมีน้าเลยล่ะเด็กสะดุดทำยาวไม่ก็ติดสา เฮ้ยล่ะคุณเรียกมาดูอุจินุเรียกมาเกิดที่สายตั้งบุหรี่ตีน้ำเลยหูเลยฮัลโหลดูข้าเงี้ยเอาที่เป็นนี่เนี่ยเลยว่าลูลูยาดีเรื่องลูเทียนนี่ได้สิ่งที่กูอยากแต่เกิดเส้นเสียดูข้าเงี้ยเอาไม่เก่งจริงกูจริงจริงอ่ะเรื่องลูอาชาลูไม่ใช่กูแต่นี่อาเป็นดูข้าเงี้ยเอากูจ้องกูกูตีเอาลูเชื่อมาจะว่าอาชาลูไม่ใช่กูกูจ้องกูกูตีเรื่องสุดละไม่เกิดที่สายกูพ่อแม่นี่ละกูสุดละวะเฮ้ยล่ะ ไอ้ดิโรตีบิดาเดียลีวาลูเวบโยโย่วิบัตนาลูเวบโยโย่แม่เขียนลูเวบโยโย่
ကိုအကြောင်းကိုကိုတိအောင်ကိုရဲ့သဘောတဘာဝကိုကိုကိုယ်တိုင်တိအောင်ကြိုးစားတယ်လို့ပဲပြောပြောအတူတူပဲမဟုတ်လားအတူတူကိုအကြောင်းကိုတိတာလေးကိုဥစဉ်ကအဲ့ဒါလိုလေးလေးနက်နက်လေးပြောလိုက်တာဟုတ်လားဥစဉ်အခုတရားဟောတာတဏှာကြီးခွဲရှိပြီဗျာနော်ဥစဉ်တို့ဒီပလင်ပေါ်မှာဟောလိုက်ရင်အဲ့လိုကြားတာကြီးပဲတရားကဟုတ်လားအဲ့တော့ညီကောင်းချုပ်တော့မှာနော်တခါကြီးမိုင်းမြကိုအကြောင်းကိုတိရင် မကောင်းတာသိရင်လည်းအော်မကောင်းတာဟာတကယ်မကောင်းတာပါလားလို့သိပြီးတော့မကောင်းမှုမှတဖြည်းဖြည်းဝေးသွားတယ်။ကောင်းတာသိပြန်တော့လည်းကောင်းတာဟာတကယ်ကောင်းတာပါလားလို့နားလည်ပြီးတော့ကောင်းတာတွေဟာတဖြည်းဖြည်းနဲ့များလာတယ်။ဆင်းရဲတွေဝေးပြီးတော့ချမ်းသာတွေကြီးအောင်ကိုယ့်ဟာကိုယ်နေတတ်သွားတာပါပဲတကယ်စင်စစ်ကတော့ဟုတ်ရဲ့လား။ဒါကြောင့်ကိုအကြောင်းကိုသိဖို့အရေးမကြီးဘူးလား။ ရည်ကြည့်တယ်နောက်ဆုံးသစ္စာဆိုင်တဲ့အထိတိမယ်ဆိုရင်တော့တောတာပံအရိယာဖြစ်တယ်လို့ပြောရတယ်မဟုတ်လားအေးသစ္စာဆိုင်အောင်တိရင်မဲ့ညာဖုန်ညာနဲ့ထိုးထွင်းပြီးတော့တိတဲ့အတိမျိုးတိရင်အဲ့ဒါငါတိရင်ဘယ်ဘဝရောက်အောင်မလဲလို့ပူဇော်ရလို့အောင်မလားမလို့တော့ဘူးဒါကြောင့်ကိုအကြောင်းကိုတိတယ်ဆိုတာကတော့အင်မတန်ကြီးကျယ်တဲ့ကောင်းမှုပါလို့နားလည်ရမယ်ဟုတ်လားဒါကြောင့်ဦးဇင်းတို့တရားတွေကို
ကိုယ်မုံလို့ပြောတဲ့စကားတွေကိုမျက်နှိုးလို့သိမ်းထားတဲ့ပစ္စည်းကိုထုတ်ထုတ်ကြည့်တယ်လို့မျိုးပြန်ပြန်ကြည့်မနေနဲ့ဟုတ်လားသူများဘာတွေလုပ်တယ်မလုပ်ဘူးဆိုတာကိုအလုပ်တစ်ခုလို့အချင်းကုန်ခံပြီးတော့အကုသို့အဖြစ်ခံပြီးတော့စဉ်းစားမနေနဲ့ဟုတ်လားကိုယ်ဘာတွေလုပ်ပြီးပြီကိုယ်ဘာတွေမလုပ်ရသေးဘူးလဲဘယ်ပြဿနာတွေကတော့ပြည်လဲပြီဘယ်ပြဿနာတွေကတော့မပြည်လဲသေးဘူးလဲလို့ လေးလေးနက်နက်စဉ်းစားရမယ်ကိုအကြောင်းကိုစဉ်းစားတာဟုတ်လားပြီးတော့ကိုမှာဘာတွေသိပြီလဲကိုအကြောင်းကိုကိုတိအောင်ကြိုးစားတာဟုတ်လားဒါကြောင့်သူအကြောင်းနဲ့ကိုအကြောင်းမှာကိုအတွက်ဘယ်အကြောင်းကအရေးကြီးလဲကိုအကြောင်းကအရေးကြီးပါလေသူအကြောင်းသူ့ဖတ်သူသူအရေးကြီးပါလိမ့်မယ်ကိုကဝင်ပြီးတော့အရေးမကြီးနေတယ်မလို့ပါဘူးဟုတ်လား သူကသူအကြောင်းသူရေးကြီးလိမ့်မယ်ကိုလည်းကိုအကြောင်းကိုအရေးကြီးဖို့ပါပဲဟုတ်လားဘာကြောင့်လဲဆိုတော့တကယ်စင်စစ်ကတော့တယောက်ကိုတယောက်တကယ်တန်းကတော့ဝင်ဆွက်လို့လည်းမရဘူးလေဒါကြောင့်မြတ်စွာဘုရားကအတ္တာဟိအတ္တနောနာထောလို့ဟောထားတာမို့လားကိုဟိနာထောပရောတိယသူတစ်ပါးဟာကိုယ့်ရဲ့အာကိုရာပဲဖြစ်မှာလေတဲ့ဟုတ်လားကိုသေးတာနဲ့အတိအဒီကိုယ့်ရဲ့အာကိုရာ တယောက်ဒီတယောက်ရဲ့အာကိုရာမဖြစ်ပါဘူးဟုတ်လားဒါကြောင့်သူအကြောင်းကိုအကြောင်းကိုအကြောင်းဒီတာနဲ့ကိုအတွက်အရေးကြီးတယ်သူအကြောင်းဒီသူပဲအရေးကြီးပါလိမ့်မယ်လို့ဒကာဓမ္မတို့တွေမှတ်သားပြီးတော့ကိုအကြောင်းကိုစဉ်းစားကြတဲ့ပုဂ္ဂိုလ်တွေကိုအကြောင်းကိုသိကြတဲ့ပုဂ္ဂိုလ်တွေဖြစ်နိုင်ကြပါစေလို့ဥစဉ်တို့ဆန္ဒပြုရင်းနဲ့တရားပွဲကိုတောက်လျှောက်မသိနေဘူးဗျာ9မိနစ်လောက်တရားထိုင်ပြီးမှတရားပွဲသင်ရအောင်เนาะတခါကြီးမိုင်းများခုဦးဇင်းတို့တရားဟောတာတဏှာကြီးခွဲ9မိနစ်တရားထိုင်ပြီးရေလက်ချမယ်ဆိုတော့တဏှာကြီးမိနစ်40လောက်တော့ကြာသွားမယ်နည်းနည်းများကြာသွားလားမသိဘူးအဲ့တော့ဦးဇင်းတို့တခါကြီးတွေကတင်မလီခွေထိုင်ဓမ္မကြီးတွေကကျုံကျုံထိုင် နည်းနည်းခန္ဓာကိုယ်ဝတဲ့ဓမ္မကြီးတွေကကျုံကျုံမထိုင်နိုင်ဘူးဆိုရင်လည်းတင်မလီခွေထိုင်လို့ရပါတယ်เนาะအရှင်ပြေစလို့ထိုင်မိမိတို့အားထုတ်နေကြနီးရှိတယ်ဆိုရင်မိမိတို့ကြိုက်တဲ့နီးနဲ့စတင်ပြီးတော့အားထုတ်နိုင်ပါပြီဦးဇင်းတို့ပြောတာကိုကြိုးစားကြည့်မယ်ဆိုရင်လည်းကြိုးစားကြည့်လို့ရပါတယ်ဦးဇင်းတို့ရှေ့ကနေတိုးတိုးပြောသွားမယ်ဦးဇင်းတို့ပြောတာကိုလိုက်ပြီးတော့ကြိုးစားကြည့်ပါကို
ตาลีพยายามนาฬิยาตุระกองยีดีมีนูเรตัมบูทาเรอโลโกโลยาบีโรเมลวันตาจีนูเรสิเนเทียสัตย์เป็นบีโรจูซานจายาอ๋อมีบีโรเยสิโกนาดีบีอาโกอายุมพิวาเวนลีลีเวนีราชิวาเรทวลีลีทวนีราชิวาเรเวนลีลีเวนไน นาดีบีอาตเนียยาโกที่ใครปวดใจบีโรวันตัวมาลีเมเอรากูที่เดียสโบลีโกที่อ่องโจซาบีโรเนบาทวลีลีทวดโดเนเม
ထွက်လေလေးနဲ့နာသေးပြတနေရာရာထိခိုက်ပုတ်တိုင်ပြီးတော့ထွက်သွားပါလိမ့်မယ်အဲ့ဒီထိတဲ့သဘောလေးကိုတိအောင်ကြိုးစားပါဝင်လေဝင်နိုင်ထိထိတိုင်းတိထွက်လေထွက်တိုင်းထိထိတိုင်းတိမြတ်စွာဘုရားတံဖို့ထားတဲ့ဘုရားကောင်းကြီးတွေမြတ်လို့တဲ့အလုပ်ကိုလုပ်နေတာ เฮลโลวันลีวันไนทีทีไรน์ทีทวันลีทวันไนทีทีไรน์ทีทีราหูตีนี่เรื่องจริงมาโลมาโดดามโมหะนี่พิชขึ้นมาอย่างรู้ไม่พิชบาปโลมาโดดามไม่พิชเด็ดด้วยเจ้าทีราหูตีนี่เรื่องจริงเลยฮะตั้งเส้นเส้นเจริญรู้สุยาบาร์เร ทีราโกตีนี่ได้เฉยมาโลภะโทสะยุ่งเหยิงในเตียรี่ไม่ใช่รู้มีเมียนนี่ได้รู้สุยาบาร์เลยถ้าเจ้าวันไหนทีทีไรที่ทวนลีทวนใดทีทีไรที่โจซาบาวันเลลีวันโนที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 สุบิโรทีดาลีเรียเส้นอันตันตะเพย ตัดทีปีตัดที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 ตัวเลยเอร่าลีเรียกว่าตีสิตีเอาโจซาบาทวันเลลีทวดดอเลยทีเดียวสบายเลยเส้นเส้นแบบเพียบพอตัวเลยเอรีทีเดียวสบายเลยเรียกว่าตีเอาโจซาบาทีราหูตีนี่เลยเฉยมาเมียนเมียนเดียวสบายเส้นเจียเดียวสบายเฉยไปเลย ปีเด็กก็ต้องมองว่าอันนี้ช่วยบริบัติขี้อาเดียต้องได้คนบ้ายาเรลุสวาเรบริบัติขี้อาเดียต้องได้คนบ้าว่าอันนี้ช่วยแม้กินเชื้อพายาเรลุสวาเรแม้กินเชื้อพาว่าอันนี้ช่วยลุสิ่งที่ละตมารีปัญญาเด็กขาดตมารีเรลุสวาเรเด็กขาดตมารีอันนี้ช่วย อัปมาดาสุเรตติเดียดคุยาเรลุสวาเรอคุทีราโกตีนิจยาอัปมาดาสุเรตติเดียพิเนราทีราโกตีนิเรจิมากายกันตั้งจำมุวจีกันตั้งจำมุมิสิโลตีลาตาธนาตีลาติขานะปิโยนิเรลุสวยาบาเรทีราโกตีนิเรจิมา มโนงานต้องจำมุมิสิโลตมารีตาธนาตมารีติขานะปิโยนิเรลุสวยาบาเรทีราโกตีนิเรเฉยมาอมาตัยตีนิเรด้วยเจ้าปัญญาตาธนาปัญญาติขาจะได้ติดตาในปิโยนิเรลุสวยาบาเรถ้าเจ้าทีราโกตีไรตีไรทีละตมารีปัญญาติขาตัวยะอจิมยะโกเจนโตนิรา วันลีวันไหนที่ที่ไรที่ทวันลีทวันใดที่ที่ไรที่ปัญญาชีโตยักษ์จามยัดดูดีตาลุกในโนอโลลุกมีสวาพยาชิมวันในอโลภามีสวาพยาหูมีสงบูโซนีรา อาณาปานะกรรมฐานโอสิบยานีราวาเวลีวันไหนที่ที่ไรที่ทวันลีทวันใดที่ที่ไรที่อาณาปานะภาวนาโอปวามยาเย่ตัดดิบฐานเดียลีบาปิโจเนลุมยัสวาพยาหอบาเร่ตัดดิบฐานเดียลีบาโอปวามยาเย่โพสิงคุณปาปิโจเนลุมยัสวาพยาหอบาเร่ โอ้ยคุณป้าโอ้ปวามยาเย่วิจาวิมุตติโซเรเมญญาปุญญานุเพียงพิจารณ์เมลุมยัสวาพยาหอบาลีถ้าเจ้าเมญญาปุญญายาเชนเยอโลเอเมตันตัมโมชีเรอโลโกลงนิราบากูเยสิทธิยันวันโลเลสิทธะมัจฉาบาลี ชาติเราเลี้ยตีเมอีอีชัญญาจีจีเลนเล
วันนี้วันไหนที่ใดที่ทวันนี้ทวันใดที่ใดที่เสียหลับเสียแต่ด้วยมากระดิ่งเราเพียบเชิดเดือดรู้เจ้าหัวเร่ที่นั่นเลยโหตีนี่เลยเชียวมาจ้าวิมลูกูโตเสียป้องมียาสวามเสียตัวละถ้าเจ้าชาติเราจูดามี จีนิงาโรติลูกงดวาราบาเวตีไรดาเนไม่ตีไรดาเวกวาราบาถ้าเจ้าทิ้งหามินเดเลตเวมาอีเจนยันจีจีเลนเลนสิบบาเลปาทีดาลีโกติอองจูซาเมเวลีวันไหนที่ใดที่ทวันนี้ทวันใดที่ใดที่ ยาสวาพยาโกพิสิยุสารีเนปูโซราเทอจิมยาโกจินตุเนียพิเศษปูโซจิงาปูปีโรมยาเดลุจาวุบาลียาสวาพยาโกอเมียสงปูโซนิราบาถ้าเจ้าอุ้นเลวันไนทีทีไรนตีทวันเลทวันไนทีทีไรนตีทีราตีนิเรชิมาตันเชนเลสันชีเร เป็นยังพูนยังยาสีในเนื้อตัวเจ้าดำหูจีเร่ปีเด็กก็ต้องมองโจมีงงมีเด็กขาดตั้งยาเจมยาโกทุกอย่างในเจนต้องยาเยาว์ดีไม่ต้องดำหูจีเร่ลูกโกลูกนี่ละกายอุจโนเซมินเดตองชีบาวิบยาเมียสวาพยาโกเจมยาพิเศษปูโซยาเร่ตัวเจ้า ความยาววันตาสิทธิพิจารณาบาสีอุจโนมิตาผู้ปีโรเทียวธรรมะตะเบงโกสมตัจจายาวเนาะบวชดูตาบะมิงลาเรคันดูตาบะดีวดาตาบะบูดานุบาเวนัตตาดุขีบวชดูตีบวชดูตาบะมิงลาเรคันดูตาบะดีวดาตาบะธรรมานุบาเวนัตตาดุขีบวชดูตี พระวัดดูตาบะมิงลาเรคันดูตาบะดีวดาตาบะธรรมานุบาเวนัตตาดุขีพระวันดูตีตีดูมากันเตนเดียนาเบิดาบ่าวตรองดูซาดาอารมณ์ดอตตะวะนันดารุอาตาบะมิงลาโลกีโลกุตระกงสุดมีมิงลาวาวาดีพระวัดดูกงสวามตุยพิจดมุจาวาสิริ ตาบดีวดามิมิโรขณะกุมารสังเจนีจักุนันนามิมิโรตานามิมิโรกวามาสังเจสังเจนีจักุนโนนามยานาโกนาบังโลกาเลเวเรขันดูกงสวามตุยสังสาวโตมุนัยญาบาสิทธิตาบาบุราดูบาวินาเก่งอาวาลุเตสุมะกาปุ่นโนมุจาริสุจุดทวาพิจิงกุโรมยาโตเยตุกุติโซอันดูโบโตดูจังละกง ตาบะธรรมานุบาวินาเมลีรันภูริรันนิพพานปิยดีอุสวะโตเสรันโตเดียรมยดุเยตุกุติโสอนุโบโตดุจังละกงตาบะตังานุบาวินาเมกตันลียาปะละตันลียาอุสวะโตสิยาโตริยาตังาเสมยดุเนตกวะทีละกงธรรมดีกงปิญญากงโนเนปิจงโนมุจาริตมุติตังาเสงกงเสมยปองดุเยตุกุติโสอนุโบโตดุจังละกง ตาดานิยอนยาบาเบคาเบเซนเชนชีรันเชนชีรันทุกขีโกสิทธิพยาจามาชันตาเยนชิยาคงดีพระวัดดูกงสวามาดีพิจดมุจาวาสีตดีวันนี้สุดดาวเนี่ยมีอาวุจันเนาะชีเลชาญาญาเนาะ อาโลมีรูปจิโรธาเรมีมีเส้นเจริญกุโดกามุริโกอายุพิบีโรอีกุโดกามุสุดโรจอมเนียนพุเนียนยันอีบังโกเลมียนทุกชอบเนียนบอกพิวเนียนมีอาศัยลุสุดองยามเมอาลุงนอตัดดวงอันนันต์กุโดยะผู้บางกุอันยิมยายาบีโรชันนาจาวาสีลุอันยาดัมปีวิจามเนียนยันยาไลสุจายาอ๋อ
อัชชิมเพยาพยาธิบดีดอดุติสันนิยคุตติยะอจิญญะธัมมทานะธัมมปูชาธัมมตวนะธัมมเจตนาเตยะอสุเปหลูจายาอิเฉยคาไนดูรัญญายะโต ทานกุโตสัตติจายะโตตีละกุโตเตยานายุจายะโตธัมมตวนะกุโตอีเกโตญาเมตโตกุโตกังมุสุสุโตโกผุโลจาบากงอิอัชชิมพะยา อีกาหมุอีกุโตโตอิอสวันตติจังแม่ญญผูญญญญนิพพานโกเรียนเมียนทุจจังญมောက်ผู่ยาบาโลอิอัชชิมพะยาอีกาหมุอีกุโตโตอิอภุภากะโกอัตถิญชา ชิมชีพิกงโตโพบวามีบาสุเมียวตาจินโตอาอสาทายุละกองตาตนาโรโกสงชอกจะกงโตนัมเมนกองนัปองโตอาอสาทายุละกองตงเจตโพ จินลีกงโตตัตตวะอนันตารุอาทัตตุทัมมะกุโตอิผู้บากะโกเปวีงาบาอิอะญะยาจะยุโกสิกนะภาจัมมาชันนาจะติ ชิจาวาสิโตอาลองจาจาตะเหมอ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 ะเหมชูโรปูจาวาลองตาดุตาดุตาดุอาลองจาจาตะเหมอะ อัญญาอัญญาอัญญาชูโรปูชาบะกุโลตาดุตาดุตาดุอาโลจาจาตะเมอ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 ะชูโรปูชาบะกุโล ตาดูตาดูตาดูอาลองโกสิณพะจัมมาฉันนาจะบาสิ